วนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังต๋ามกาลเวลา จะฝืนให้ยั่งยืนจ๋นสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาต้านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปต๋ามทุน ที่พวกคุณๆ ได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปต๋ามทุน ที่พวกคุณๆ ได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระ ไว้เป็นที่คือสร้างสองทีมมาฟังเพื่อนและมูลแรง พร้อมเจดีย์โขงอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไตร่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญ คนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตื่นจืนขึ้นมาก็หมุนคืนมา มาฟังรายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็บริหารเวลาดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ เก้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืนก่อนแจ้งเนาะ ผัดศุกร์เสาร์เน่อ จ๋ำไว้ ผัดศุกร์เสาร์ก็มาปบมาปะกั๋นนะ ในก๋านอนุรักษ์วรรณกรรมภาษายอง ภาษายอง ถ้ายองบ่อู้แล้วใผจะมาอู้ อู้ก็คือพูด กั๋นว่าอู้ อู้นี่นะ เป๋นภาษาไทยว่า อู้งานเนี่ย อู้งานนี่นะ มาปบมาปะกั๋นวันนี้ก็ตรงกับวันศุกร์เนาะ ศุกร์เอาเหล้า เสาร์เอาหน่วย ศุกร์ของวันตี้ 17 เนาะ เดือนกุมภาพันธ์ พุทธศักราช 2566 มานี่นะ เมื่อมาปะมาปบกั๋นแล้ว บ่หื้อขาดแคลนเสียเวลา ก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีคืนบุญแต่ละคืนต่างๆ ตุ๊ลุงจะนำไหว้พระเกินเน่อ เปื้อความเป๋นสิริเป๋นมงคลเนาะ พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สะกาเลนะ พุทธัง อภิปูชยามะ อิมินา สะกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สะกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ส สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ ปิ้นเก๊าปิ้นโหนำสวดมนต์ไปปิ้นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จุ่งได้มาปกป้องคุ้มครองฮักษาวัดวาอาราม โคงแก้วตังสาม ครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ ได้สืบทอดพระศาสนา ได้มาปิ้นเนื้อนาบุญ ได้มาปิ้น ตุ๊นปิ้นองค์อยู่กับวัดกับวาเนาะ สืบทอดกั๋นไป ได้มีความเมตต๋าหื้อกับบรรดาศรัทธาญาติโยมตังหลายเนาะ เผยแผ่สัจธรรมกำสอนปิ้นเนื้อนาบุญ ศรัทธาป้อหลวงแม่หลวงก็ต๋ามเนาะ ขอหื้ออยู่ดีมีสุขเน่อ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง ส่งก๋ำลังใจ๋ไปตางอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ก็ได้เอาวิทยุปิ้นกู้ปิ้นกีมฟังน้ำฟังธรรมไป ลูกหลานก็ดี ไปเหนือไปใต้ ไปใก้ไปไก๋ ก็ไปกับรถลา โยดยานพาหนะ ก็ขอเดินตางแคล้วคลาดปลอดภัยเน่อ ทุกตารางกิโลเมตรของก๋านเดินตาง ทั้งขาไปและขากลับนะ เอาละ ต๋อนนี้ไปจะได้เอิ้นเอ่ยไปตางสถานีวิทยุแต่ละคืนบุญต่างๆ นะ วิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลาตี 3 เถิง 5 โมง ขอบคุณสถานีวิทยุเพื่อพระพุทธศาสนา เพื่อพระพุทธศาสนาและการศึกษาวัฒนธรรมนะ ของวัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ปี้น้องตังองค์ขะโหลงในเมืองก็ฟังต๋ามเมื่อเพ็งมาแล้วเนาะ ตังตุ๊ลุงทองมาแล้วก้าเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เจริญ โชติธัมโม ท่านพระอาจารย์อมรเทพ อุปสันโต ตุ๊ปี้โจ้ FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องตางฝาง แม่อาย ไชยปราการก็ฟังกั๋นนักกั๋นหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิต ท่านพระอาจารย์ชวลิต ชัยวังโส โซนใต้สายใต้ก็ฟังกั๋นตั้งแต่เพลงมาเหมือนกั๋น ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่มเน่อ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านหลวงพ่อพระครูมงคลวิสิทธิ์ หลวงพ่อเจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระอาจารย์ปลัดอุทัย ตึงสองอุทัยตวยเน่อ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เน่อ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ แล้วก็น่านฟ้าเรดิโอเน่อ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตอง นี่ แล้วขอบคุณตี้เปิ้นฟังตางแอปตางไลน์ ตางระบบอินเทอร์เน็ตทั่วโลกนะ ก็ฟังกั๋นไป มาปบมาปะกั๋นวันนี้ ศรัทธาญาติโยมตังหลาย วันตี้ 17 แล้วก็เนาะ โอ้ เข้ามากึ่งเดือนแล้วเน่อ กุมภานี่ก็จะมีอยู่ 28 วันนะ 28 วัน บ่ครบ 30 นะ ศรัทธาญาติโยมตังหลาย มันก็ผิดแผกแตกต่างกั๋นไปหน่อยนึ่งเองอะนะ ฉะนั้นญาติโยมบ่า โอ้ ได้ฮับรายงานนะ ใน เปิ้นบอกว่าฝนตกอี้นะ ศรัทธา ตางดอยหล่อนี่มีเนาะ มันตกวันก่อนนั่นแหละ ก็วันก่อนนั้นนี่ก็ตางไหลบกบงก็หาแต่เปิ้นถ่ายมาหื้อผ่อ เอา บ่าเห็บอะ ศรัทธาเอ๋ย กองโก๊ะกองโกด เป๋นตี้ใค่อยาก ก่อนเป๋นละอ่อนนะเนาะ ฝนตกนะมัน เฮามาเก็บกิ๋นเห็บอะ เมื่อก่อนน้ำแข็งนะนี่ อันนี้ก็ตางไหลบกบงก็หาแต่เปิ้นถ่ายมาหื้อผ่อ เอา บ่าเห็บอะ ศรัทธาเอ๋ย กองโก๊ะกองโกด เป๋นตี้ใค่อยาก ก่อนเป๋นละอ่อนนะเนาะ ฝนตกนะมัน เฮามาเก็บกิ๋นเห็บอะ เมื่อก่อนน้ำแข็งนะนี่ มันก็จะทำความเสียหายเหมือนกั๋นเนาะ มันเติมมัน บ่าเห็บอะ ศรัทธาเอ๋ย กองโก๊ะกองโกด เป๋นตี้ใค่อยาก ก่อนเป๋นละอ่อนนะเนาะ ฝนตกนะมัน เฮามาเก็บกิ๋นเห็บอะ เมื่อก่อนน้ำแข็งนะนี่ มันก็จะทำความเสียหายเหมือนกั๋นเนาะ มันเติมมัน อายชัยปราการก็ตกแน่นหนานะ เปิ้นว่านะ ตางปู๊นก็ตกมึนตกยาว ตวยในโฮ่ในเวงนี่แหมกะ องคลงในเมืองนี่นะ ได้ยินเปิ้นว่าตกหนักนี่นะ โอ้ ก็ถ้าว่ามันตกก็ใค่มันตกตังป่าตังดอย มันไปตกดับปิดไฟตังป่าไอ้กำนะ มลภาวะมันจะได้สดใส จะได้ฝนตกอะ มันตึงวะหมดโอ้นะ ตางอันเนี่ยก็เปิ้นว่า PM 2.5 อย่างนี้มันจะหายไปนะเนาะ เอา ปี๋นี้ฮู้สึกว่าฝุ่นมาเจ้านะ ศรัทธานะ ลำไยเปิ้นก่ำลังดอกก่ำลังบานนี่ ก็เอี้ยเนาะ มันก็มาเจ้าพ่อง มาขวายพ่อง ฝ ฝนฟ้า ดินฟ้าอากาศเนาะ เอาละ ศรัทธาญาติโยม เมื่อมาปบมาปะกั๋นแล้ว บ่หื้อขาดแคลนเสียเวล่ำเวลา ตุ๊ลุงก็จะเอาธรรมมาว่ากั๋นเนาะ เป๋นธรรมบรรยาย เป๋นธรรมบรรยายนะ เกี่ยวกับนี่ก็เรื่องจะต๋าจีวิตของคนเฮาเนี่ย ศรัทธานะ เรื่องก๋านเกิดแก่เจ็บต๋ายก้า เยียะนะ เรื่องก๋านตี้ว่าก๋านกระทำคุณงามความดี อยู่หื้อเปิ้นเสียดาย ต๋ายหื้อเขากึ๊ดเถิง ว่าเปิ้นว่า อยู่หื้อเขาเสียดาย ต๋ายหื้อเขากึ๊ดเถิง อันนี้ธรรมตุ๊ลุงซื้อมาตั้งปี๋ 62 แล้วนะ เกยเอามาว่าแล้วนะ ศรัทธา ก็บ่ปอยาวสักเต้าใด เป๋นธรรมบรรยายนะ ธรรมบรรยายก็คืออู้กั๋นไปอะนะ มันจะมีเยินเสียง มีเอิ้นเสียงอะนะ ว่าคาถาแล้วก็ ณ บัดนี้ไปนะ ก็ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย เปิ้นตานไปหาแม่อู้ ป้ออุ้ยน้อยปัน แม่อุ้ยเงิน จินาอิ นายอเนก ไซกวิน ตานไปหาป้อสอนไซ ไซกวินเนาะ แล้วก็ศรัทธาเฮาตึงหลวงตึงหลายนะ เป๋นเจ้าภาพโลมกั๋นหมดอะ ฟังธรรมนะ ฟังธรรมะ เป๋นก๋านต่อไป ต่อไปก็ตั้งใจ๋ฟัง ตุ๊ลุงจะตั้งนะโมสามเจ้นกั๋นเนาะ เฮ้อ ห้ากั๋นเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เย ปะมัตตา ยะถามัตตา ติ อันนี้เป๋นคาถาเปิ้นนะลุงเนาะ ณ โอกาสบัดนี้อาตมาภาพก็จักได้แสดงธรรม อันเป๋นสัจธรรมอันล้ำค่าขององค์พระสัมมาสัมพุทธเจ้า เสมือนนำดวงประทีปมาจ้วยส่องนำต๋าหนตางแห่งจีวิต ฟังแล้วก็เกิดความกึ๊ดสะกิดใจ๋ ความสงสัยก็จะหมดไป เกิดความสว่างไสวด้วยสติปัญญา ในฐานะตี้หมู่เฮาเจ้าข้าตังหลาย จาวพุทธยึดถือวัฒนธรรมขนบธรรมเนียมประเพณี สืบทอดกั๋นมาแต่บรรพบุรุษแล้ว ปู่ย่าต๋ายาย จ๋นมาเถิงตราบทุกวันนี้นะ โดยเฉพาะก็อย่างยิ่ง คนปื้นบ้านล้านนาของเฮานี่ เมื่อมีก๋านลุ่มหายต๋ายจากปัดพราก บรรพบุรุษแล้ว ปู่ย่าต๋ายาย จ๋นมาเถิงตราบทุกวันนี้นะ โดยเฉพาะก็อย่างยิ่ง คนปื้นบ้านล้านนาของเฮานี่ เมื่อมีก๋านลุ่มหายต๋ายจากปัดพรากทั้งมวล ทั้งๆ ตี้คนตี้เปิ้นต๋ายไปแล้วเนี่ยนะ ขณะตี้มีลมหายใจ๋ก็บ่เกย เขาก็บ่เกยเข้าใจ๋ว่าบุญสักเตื้อแน่ หรือว่าบ่เกยไปไหว้พระฟัง ทั้งตี้คนตี้เปิ้นต๋ายไปแล้วเนี่ยนะ ขณะตี้มีลมหายใจ๋ก็บ่เกย เขาก็บ่เกยเข้าใจ๋ว่าบุญสักเตื้อแน่ หรือว่าบ่เกยไปไหว้พระฟัง จึงจะได้ไปปู๋จา ไปนิมนต์พระสงฆ์องค์สังฆเจ้ามาเป๋นทำพิธี เตสน์น้ำเตสน์ธรรม สวดอภิธรรม คนตี้ต๋ายไปแล้วจะฮับฟังก่อหรือไม่ก็บ่ต้องกึ๊ดละนะ ขอหื้อศรัทธาป้อแม่ปี้น้อง ตี้มาโฮมทำบุญ ตี้ตั้งใจ๋ฟัง ตั้งใจ๋สดับฮับฟัง ในโอกาสต่อไป ศรัทธาญาติโยมตังหลาย ในลำดับต่อไปนี่ ตุ๊ลุงก็จะมาอู้เถิง กล่าวเถิงเรื่องต๋ายแน่ ศรัทธาญาติโยมเนาะ เรื่องต๋าย คนเฮาทุกรูปทุกนามทุกท่าน ปอได้ยินกำว่าต๋ายนี่ก็ โอ้ย สะดุ้งตกใจ๋ เพราะเป๋นกำตี้บ่สดชื่นลื่นหูสักเต้าใด เป๋นอัปมงคลว่า นะ บ่เป๋นสิริมงคลแก่ก๋านได้ยินได้ฟัง ยิ่งคนตี้เปิ้นต๋ายไปนั้นเป๋นปี้เป๋นน้อง หรือว่าเป๋นเครือญาติวงศาคณาญาติ เป๋นตี้เคารพนับถือ ก็หื้อเสียใจ๋ เศร้าใจ๋ สลดหดหู่ใจ๋นะ เปิ้นว่านะ ศรัทธา นะ ก็มี เปิ้นว่าก็มีใผพ่องอยากจะต๋ายนะ ใผก็บ่ใค่ต๋าย ตุ๊ลุงก็บ่ใค่ต๋ายดู ใค่อยู่เป๋นอมตะโสนาตาปี๋นะ อยากจะเป๋นมากกว่าดูเนาะ อยากจะอยู่แทบทุกคนน่ะนะ เพราะว่าธาตุแท้ของคนเฮาเนี่ยอยากจะอยู่แล้วนะ อยากกั๋นอยู่แล้ว อยากจะเป๋นเจ้า อยากจะเป๋นนาย อยากจะเป๋นผู้ตี้มีเกียรติ มีจื้อ มีเสียง อยากจะเป๋นคน เปิ้นว่าอยากจะหื้อคนอื่นยกย่องสรรเสริญ อยากเด่น อยากดี อยากดัง นะ อยากมั่ง อยากมี ใค่เป๋นเศรษฐี มีเงินมีทองนี่นะ บางคนบางท่านก็ฝันปรารถนาเลิศเลิศ อยากจะเกิดนะ อยากจะไปเกิดเป๋นเตวบุตรเตวดาดู อยู่บนเมืองสวรรค์ปู้นอี้ก็มีนะ จะปรารถนา ผาถนาอย่างใดก็ต๋ามเต๊อะ ขอหื้อสาธุชนติดต๋ามเรื่องต๋าย จะได้มีฮักนะ มีคุณฮัก เป๋นลำดับต่อไป กำว่าต๋ายเนี่ย ศรัทธาญาติโยมตังหลาย มีความหมายกว้างขวางมากมายปอสมควร สรุปปอเข้าใจ๋ก็จะนึกเถิงสิ่งตี้ไร้วิญญาณ ตี้บ่มีวิญญาณไปแล้วนะ หรือว่าสิ้นลมหายใจ๋ หมดความฮู้สึก บ่หนาวเย็น บ่เจ็บปวดหยัง แต่ว่าความจริงแล้ว ตางพระพุทธศาสนาของเฮานี่ เปิ้นกล่าวไว้ว่ามนุษย์ของคนเฮาตึงวันตึงวันนะ ถึงแม้จะมีลมหายใจ๋อยู่ก็ต๋าม ก็ได้จื้อว่าต๋ายเหมือนกั๋นว่า ศรัทธา เออ ย่าน ได้จื้อว่าต๋ายเหมือนกั๋น เพราะว่าอายุวัยแห่งก๋านเปลี่ยนแปลงนะ ต๋ายเพราะความเปลี่ยนแปลงเนาะ นะ ไปต๋ามกาลเวลาจากละอ่อนเนาะ อยู่บนเปลบนอู่เนี่ย เป๋นตั๋วแดงๆ ต๋ายจากเด็กทารกมาเป๋นเด็กโต ต๋ายจากเด็กโตก็มาเป๋นวัยรุ่น วัยหนุ่ม วัยสาว เนี่ย เมื่อต๋ายจากวัยหนุ่มวัยสาวแล้วก็มากลายเป๋นวัยรุ่น แล้วก็มาเป๋นวัยแก่ วัยกลางคนก่อนเนาะ หลังจากวัยรุ่นวัยละมาเป๋นวัยกลางคน ต๋ายจากวัยกลางคนก็มาเป๋นคนเฒ่าคนแก่เนี่ย สว ละ ชราละ ศรัทธา เป๋นสภาวะเช่นนี้ทุกคนเน่อ ศรัทธา ใผจะไปอยู่ยงคงกระพัน บ่มีใผตี้จะสามารถหยุดยั้งอยู่คงตี้ บ่สามารถตี้จะหื้อสภาพเดิมกลับคืนมาสู่วัยเด็ก หรือว่าวัยหนุ่มวัยสาวได้ ดังบาลีเปิ้นกล่าวรับรองไว้ว่า อัจจยันติ กาลา ตะลันติ รัตติโย วาโยคุณา อนุปุพพัง ชะหันติ นี่ อันนี้เป๋นบาลีเนาะ แปลเป๋นไทยเปิ้นก็บอกว่า เปิ้นว่า วันและคืนย่อมล่วงไป ล่วงไป กาลเวลาก็ย่อมผ่านไป ผ่านไป จีวิตวัยย่อมละลำดับไป แน่ ดังนี้ ป้อออกแม่ออก ศรัทธาญาติโยม อุบาสกอุบาสิกาตังหลาย คนเข้าใจ๋นะ คนเข้าใจ๋แห่งความจริงสัจธรรมนะ คนว่าเข้าใจ๋สัจธรรมบ่มีข้อสงสัย แม้แต่อวัยวะของคนเฮาเองนะ ผิวพรรณวรรณะตี้เกยเปล่งปลั่งเต่งตึง ผุดผ่องขาวยองเป๋นยองใหญ่ ผุดผ่อง เป๋นยองใหญ่เนาะ เฮาก็ฮักทะนุถนอมก่อมเก่งมัน แน่ ก็กลับก๋ายเป๋นเหี่ยวย่นไป เออ นั่นเนาะ ก่อนนี้หยิกตี้ไหนบ่ได้นะ มันเต่งตึงดุ่ม บ่าเดี่ยวนี้ปอโตหยิบไหนได้หั้น มันหย่อนยานไป ศรัทธาเอ้ย เนาะ มันยังจะมาจีรังยั่งยืน หยุดหย่อนยานเป๋น ตกกะว่าผมตี้เกยดำนี่เนาะ ผมโหเกยดกดำ ยามเมื่อหนุ่มเป๋นสาว ก็ก๋ายเป๋นสีขาวเหมือนดอกเหล้านี่ หัวหงอกซุนซานเนี่ยเนาะ เถิงจะเอาสีมาย้อม มันก็เป๋นเพียงพรางต๋าได้ชั่วครั้งชั่วคราว บ่สามารถตี้จะฝืนสังขารไปได้นะลูกเน่อ ต๋าตี้เกยหันถี่หันชัดเจน แส่ฮูขิมก็ได้ลูก เกยเหรอ แส่ฮูขิมอะ ขิมนี่เฮาหยิบผ่านี่มันจะมีอันนั้นลูก มีฮูไว้หน่อย แล้วเอาไหมเข้าแส่ฮูขิมก่อน เฮาบ่นอนอะ เปี้ยหลอนนะ นั้น นะ อี่แม่ ลุกมาแส่ฮูขิม แม่ เอ๊ะ ตะอี่ก็บ่ได้เออนะ เดี๋ยวหน่อยสูเขาเฒ่ามาแต่ฮู้ก็ฮู้มาแล้วเนาะ เออ เกย เปิ้นว่าต๋าตี้เกยชัดเจน หันไก๋ หันใก้ สว่างไสว ก็มาโมฝ้าฟางโมไปนะ ต้องใจ๊แว่นขยายเถิงจะอ่านได้อี้นะ อย่างเดี๋ยวตุ๊ลุงก็ใจ๊แว่นนะลูกนะ ใจ๊แว่นนะ โอ้ มาผ่อมหื้อดีมได้แหละ หูตี้เกยได้ยินได้ฟังดังชัดเจนถนัดถนีเนาะ ก็กลับก๋ายเป๋นมึนตึงหลึงโหนก หมู่นั้นเหี่ยวหมดอะนะ มันตึงนี่มีอย่างเดียวนะ หยัง หูอะ หูตึง หลึงโหนกว่าหมดปัญญาตี้จะอ้อนวอนสิ่งศักดิ์สิทธิ์ หื้อสินบุญเปิดทวงกรรมสิทธิ์ของ เอาของเก่าของเฮาคืนมาเหมือนเดิม มันจึงบ่ได้นะ ฉะนั้นสิ่งใดมันจากเฮาไป สิ่งนั้นก็จื้อว่าต๋ายไปเตื้อน้อยเตื้อน้อย ศรัทธาเอ๋ย อย่าว่าแต่สรีระร่างก๋ายเลย คนเฮาตี้มีจีวิตอยู่ มีจิตใจ๋อยู่ กระทำความชั่วช้า ประมาทขาดสติ พระพุทธองค์ก็ทรงตรัสเป๋นภาษาบาลีรับรองไว้ว่า เย ปมัตตา ยถามัตตา บุคคลใดก็ต๋ามอยู่โดยความประมาทนะ ขาดสติ ก็ได้จื้อว่าต๋ายทั้งเป๋น นี่ ศรัทธาเนาะ เออ เช่นมีคนบางคนบางจ๋ำปวกเนี่ยไปโลม เกิดมาโลมสังคมโลกเดียวกั๋นเนี่ยนะ มีลมหายใจ๋อยู่ แต่เป๋นคนตี้โลมสังคมปากั๋น เปิ้นมาชิงชังรังเกียจว่ะนะ ขยะแขยง จื้อเสียง เปิ้นว่าจื้อเสียงเหม็นคลุ้งกระจายไปทั่ว แบบนี้เปิ้นเรียกว่าต๋ายทั้งเป๋นเหมือนกั๋นนะ โตต๋าย โตบ่ต๋าย แต่จื้อเน่าเหม็นไปนะ เหมือนคนเอา เปิ้นว่าเป๋นคนเอาเปรียบสังคมอะ คนแบบนี้นะ ชนิดนี้นะ เอาเปรียบสังคม ฉ้อฉลกลโกง ข่มเหงเต็งเต็ก เบียดเบียน หลงอำนาจบาดใหญ่หั้น คดในข้อ งอในกระดูก ทุบตีจี้ปล้น ทุจริต ผิดศีลผิดธรรมทุกชนิดเนี่ย เปิ้นว่าใจ๋บาป ปากเป๋นธรรม ใจ๋เป๋นบาป แต่ปากเป๋นธรรม ใจ๋ดำเหมือนหมิ่นหม้อ เปิ้นว่านะ ฉะนั้น มีกำสุภาษิตโบราณบ้านเฮาเปิ้น บทนึ่งเปิ้นว่า เว้นหมาหื้อปอศอก เว้นอีวอกหื้อปอวา เว้นคนปาลาคนพาลเนี่ยนะ หื้อไก๋แสนโยชน์แสนวา ว่านะ เปิ้นว่าทรชนคนชั่วอยู่ตี้ไหน แห่งหนตำบลไหนก็ต๋าม สุจริตชนคนดีอย่างเฮาตังหลายนี่นะ ก็บ่อันเป๋นทำมาหากิ๋น บ่มีความสุข แม้แต่จะยามพักผ่อนนอนหลับก็หวาดผวาว่ะ ภาพชั่วร้ายคอยหลอกหลอนรบกวนประสาทเหมือนผีหลอก เหมือนผีหลอกหลอน บุคคลประเภทนี้ ถ้าเขาได้รับเคราะห์นะ กรรม ได้รับเคราะห์กรรมวิบากวินาศฉิบหาย หรือว่าเป๋นต๋ายหายสูญไปเมื่อใด จะมีแต่คนยกมือนะ ยกมือสาธุอนุโมทนา ยินดีปรีดาเอ๊ะกะ โก๋จะฟื้นมาเบียดเบียน มาเบียดเบียนข่มเหงเต็งเต็ก ข่มเหงหื้ออันคนอื่นได้เดือดร้อนแหมนะ คนชั่วต๋ายไป มีแต่ความคนอื่นยินดี เปิ้นสาปแช่งนะ แผ่นดินก็จะสูงขึ้นมาว่า ดังตี้จะได้ยกอุทาหรณ์มาหื้อสาธุชนได้ฟังต่อไปนะ เปิ้นว่าอุทาหรณ์ว่า มีมานานมาแล้ว มีเจ้าพญาเจ้าเมืองตุน ผู้ครองเมืองคนนึ่งนะ เปิ้นมีใจ๋อำมหิต เปิ้นว่าปกครองประชาราษฎร์ไร้เมตตาธรรม ใจ๊อำนาจข่มเหงเต็งเต็ก เปิ้นว่าขูดรีด รีดไถนะ รีดไถ เป๋นตี้เก๋งกั๋วของไพร่ฟ้าประชาราษฎร์เป๋นอันมาก ต่างก็ด่าสาปแช่งหื้อต๋ายวันต๋ายคืนนะ ทหารคนนึ่งนะ อยู่เวรนะ อยู่เฝ้าประตู๋นะ กันว่าพญาเจ้าเมืองนะ ก็ฮ้องมาว่านะ อันหมายความว่า ทหารเฝ้าประตู๋นะ เรียกผีฮาตะซาตานมาหักคอพญานี่หื้อต๋าย วันนี้หลายๆ ร้อยครั้งว่า เพราะว่าเปิ้นมีหน้าตี้เปิดปิดประตู๋ หื้อพญาได้ผ่านเข้าผ่านออก ก็เอาบ่ากอกมาวัดหัวพญานะ มานี่ก่อน บัดทหารเนี่ยนะ เอาหัวมานี่ บ่ากอกปัดหัวนะ น้ำต๋าลื่นด้านเขาว่านะ ทุกครั้งว่า ดู ตึงเข้าตึงออก โดนตึงขึ้นตึงลงนะ จ๋นว่าน้ำต๋าลื่นด้านไหลอยู่เป๋นประจ๋ำ กาลผ่านไปนะ กรรมก็มาต๋ามทัน เจ้าพญาเจ้าเมืองนั้นก็เกิดต๋ายโดยปัจจุบันทันด่วน ไพร่ฟ้าประชาราษฎร์เนี่ย ปวดตัวเปิ้นฮู้ข่าวนะ พญาเปิ้นต๋ายไปกะ ในวัง ยังรังเกียจ ต๋ายแบบเปิ้นยินดีเด้อเนาะ ต๋ายแบบยินดี บ่มีใผเสียดายอาลัยว่าลงนะ บ่มีใผเสียดายอาลัย มีกำพังเพยบทนึ่งเปิ้นว่า อยู่หื้อเขาเสียดาย ต๋ายหื้อเขากึ๊ดเถิงนะ ดู จื้อมันก่ำลังมาเนี่ย ดู จื้อธรรมนะ จื้อธรรมว่าอยู่หื้อเขาเสียดาย ต๋ายหื้อเขากึ๊ดเถิงอะ เปิ้นว่า เพราะผู้ต๋ายมีคุณงามความดี มีประโยชน์นะ ต๋ายเปิ้นกึ๊ดเถิงนี่นะ มีประโยชน์ เป๋นตี้ปึงของสังคม เป๋นผู้ตี้เสียสละ โอบอ้อมอารี มีใจ๋บุญสุนตานนี่เนาะ เป๋นตี้ฮักเคารพของวงศาคณาญาติ และก็บุคคลทั่วไป เมื่อแตกก๋ายทำลายขันธ์ไปแล้ว ต่างก็อาลัยโศกเศร้าเสียใจ๋ ต่างพร่ำพรรณนาเถิงคุณงามความดี บ่เหือดหายเน่อ พร้อมอุทิศบุญกุศลไปหื้อดวงวิญญาณไปสู่สุคตินะ อันนี้คือต๋ายดีเน่อ แต่ต๋ายดีไปดี แต่ต๋ายไปแต่ร่างก๋าย เปิ้นว่านะ ต๋ายไปแต่ร่างก๋าย แต่ความดีบ่ต๋ายไปตวย ดังบาลีเปิ้นบอกไว้ว่า รูปัง จิรติ มัจจานัง นามะโคตัง นะ จิรติ รูปร่างย่อมย่อยยับไป ส่วนจื้อเสียงโคตรตระกูล หาได้สูญไปไม่นะ ฉะนั้นศรัทธาสาธุชนญาติโยมตังหลาย ทุกคนเฮาก็ต้องต๋าย แต่เฮาก็ต้องต๋ายแบบตี้มีเกียรตินี่ ประวัติ มีเกียรติประวัติอันดีงามฝากโลกไว้นะ ความดีนี่บ่ใจ้ว่าอยู่ตี้เนื้อหนังมังสารูปร่างลักษณะ หากอยู่ตี้ก๋านกระทำ มีศีลธรรม เปิ้นว่ามีศีลธรรมตี้ทุกคนได้กระทำ ได้สร้างไว้เป๋นมรดกเนี่ย ดังตี้อาตมาภาพได้แสดงธรรมมาก็หันว่าปอสมควรแก่กาลเวลา ก็จะขอสมมุติอยู่ตี้ลงปงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอา จบไป ศรัทธาญาติโยมตังหลาย ธรรมก้อม ธรรมก้อมเนาะ อยู่หื้อเขาเสียดาย ต๋ายหื้อเขาคิดเถิงนี่นะเนาะ ศรัทธาเนาะ ก็อี้กับศรัทธาญาติโยมตังหลาย ปุคคละเป๋นคนดี เฮาต้านตังหลายเป๋นคนดี ก็เปิ้นก็จะได้นึกเถิงเวลา โอ้ย มันอยู่ก็ดีแต๊ จ้วยเหลือสังคมเนาะ มันเป๋นคนดี เข้าวัดเข้าวา ฮักป้อฮักแม่ มีศีลมีธรรมนี่นะ เปิ้นก็จะระลึกนึกเถิงก่ะ นะ ฉะนั้นก็เฮาเอาธรรมนี่เป๋นตั๋วอย่างไปเนาะ เป๋นตั๋วอย่างไป ศรัทธา เอาปอนหื้อก่อนเน่อ แม่เพน แม่เพนเอาหยาดน้ำเน่อ เอาปอนตึงหลวงตึงหลายก่อนเน่อ เดี๋ยวก็จะว่าเรื่องอื่นต่อไปเนาะ ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง จบไป ศรัทธา เอ้า แล้วไปเป๋นอย่างเป๋นอย่างเน่อ ศรัทธาเนาะ แล้วไปเป๋นอย่างเป๋นอย่าง ต่อไปอันนี้มาว่าแถมกำนึ่งก่อน มันอยู่ในเน็ตนะ อ่านแล้วนะ เปิ้นว่านะ อ่านแล้วน้ำต๋าลื่นหลั่นว่ะ อันนี้อู้เถิงควันหลง ควันหลงอันวาเลนไทน์นะ ความฮักนะ ปี้น้องหื้ออภัยแล้ว หื้อโอกาสแล้ว สิ่งนี้เปิ้นก็เรียกว่าฮักนะ ฮักมันหลายอย่างนะ ศรัทธานะ เมื่อเด็กน้อยออกแฮงโหนดศีรษะหื้ออี่ป้อนะ อย่างตั้งอกตั้งใจ๋ อย่างนี้ สิ่งนี้เปิ้นก็เรียกว่าฮัก นี่ฮักนะเนาะ เมื่อว่าภรรยาเนาะ ส่งซาหื้อสามี ยามเมื่อเขาเหนื่อยล้า เหน็ดเหนื่อยเมื่อยล้า เยียะก๋านมาวันค่ำ อันนี้ก็เรียกว่าฮัก นี่ เมื่อแม่แบ่งจิ๊นเค้ก นี่ ตี้ดีตี้สุด อร่อยตี้สุดหื้อลูก สิ่งนี้ก็เรียกว่าฮัก นี่ เมื่อว่าเปิ้นนั่งอยู่ข้างๆ หื้อก๋ำลังใจ๋ในยามเฮาท้อแท้สิ้นหวัง สิ่งนี้เรียกว่าฮัก นี่ฮักเหมือนกั๋นนะ เมื่อมีปี้จายโทรมาหาน้องสาว แล้วก็ถามว่า เถิงบ้านแล้ว อีหล่า มึงเถิงบ้านแล้วเหรอ เนี่ย นี่ก็เรียกว่าฮัก ด้วยความเป๋นห่วงเนาะ เปิ้นในไลน์ ในไลน์นะ สวัสดี อันนี้เนี่ย ตุกะขะกะขะ กู๊ดมอร์นิ่ง ทุกๆ เจ๊า หื้อสาระความฮู้ตี้เป๋นประโยชน์ ทั้งตางโลกและก็ตางธรรม อันนี้สิ่งนี้ก็เรียกว่าฮัก นี่ ฮักบ่ใจ้เพียงภาพตี้ป้อจายแม่ญิงกุมมือกั๋นเน่อ นะ ฮักนั้นบ่ใจ้ความหวานชื่น ความสุขในวัยหนุ่มสาวเท่านั้น แต่ความจริงแล้วฮักคือก๋านกระทำเล็กๆ น้อยๆ ตี้เฮาทำหื้อคนตี้เฮาฮักอยู่ตลอดเวลา โดยบ่ฮู้จักเหน็ด บ่ฮู้จักเหนื่อย และก็อยากจะทำหื้อเรื่อยๆ บ่ฮู้เบื่อฮู้ก่าย ตี้จะทำนี่ ตี้แท้แล้ว จื่อจริงของความฮักเนี่ย อันนี้เปิ้นว่า คือก๋านใส่ใจ๋กั๋นนะ นี่คือวาเลนไทน์ของแต๊ อันนี้อันควันหลงนะหลงนะ อันนี้นะย้อนยุคนะ เมื่ออายุเฮาเริ่มนักขึ้นมานะ ถึงค่อยๆ เข้าใจ๋ อันนี้จะเล่าหื้อฟังว่า ของถูกกับของแปงมันก็เหมือนกั๋นน่ะ ศรัทธาเอ้ย ไปเอาหยังของแปงนะ ใส่นาฬิการาคา 300 หรือว่า 3 ล้าน เวลามันก็บอกตรงกั๋นน่ะนะ เนาะ เวลามันก็เต้ากั๋นน่ะเนาะ อย่าว่าใส่นาฬิกาเรือนใน 3 ล้าน ปวดมันเตียวไปติ๊ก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 เองนะ ปวดสตางค์ตกมาโละโละ ก็บ่ใจ้อะเนาะ เนี่ย หิ้วกระเป๋า อ่ะ ก็เลิบนี่นะ กระเป๋าราคา 300 หรือว่า 30,000 มันก็ กระเป๋าก็ใส่สตางค์เหมือนๆ กั๋น บ่ใจ้ว่าเอากระเป๋ากา 30,000 ใส่แล้ว ปวดสตางค์เนี่ยมันแผ่มาติ๊กติ๊กเอง มันก็บ่ใจ้นะ มันก็มีเต้าเดียวกั๋นน่ะนะ ดื่มไม่อื้อนะ ดื่มเหล้า 30 หรือว่าดื่มตอง 3,000 เวลาเมามันก็เมาเหมือนกั๋นนะ เวลาหากมันก็หาก อาเจียนก็เหมือนกั๋นเนี่ยนะ อยู่บ้านนะ 30 ตารางวา หรือว่า 300 ตารางวา เวลาโดดเดี่ยวก็เหมือนบ่แตกต่างกั๋นนะ เวลาเฮาเหงาไหมนะ อยู่ตึกสามเจ๊นก็ต๋าม เจ็ดเจ๊นก็ต๋ามเต๊อะลุง เวลาเฮาเงียบเหงา เฮาเศร้าสร้อย หรือว่าเฮาท้อแท้นะ มันก็บ่มีความสุข กั๋นเฮาอิ่มใจ๋ เอิบใจ๋ มีจิตใจ๋อันตี้ดีนะ อยู่ตู่เฟิงก็เป๋นวิมาน เนี่ย เปิ้นบอกว่า วันนึ่งคุณจะเข้าใจ๋ความสุขตี้แท้จริงในใจ๋คุณ บ่ใจ้อยู่ตี้สมบัติพัสถาน แน่ ดูดบุหรี่ 10 บาท หรือว่า 300 บาท มันก็ดูดเหมือนกั๋นนั่นน่ะ แน่ อันนี้นังอย่างไหน กะคะ กะคะงะเนี่ย เพราะฉะนั้นนี่ ศรัทธาญาติโยม กึ๊ดหื้อเข้าใจ๋ปอเพียง เถิงมีความสุขถาวร สิ่งสำคัญ ขอแค่มีเปิ้นๆ เก่าๆ เปิ้นรุ่นเก่าอี้นะ ได้อยู่ตวยกั๋น อู้เรื่องกั๋น อู้เรื่องไร้สาระพ่อง ใค่โหใส่กั๋นพ่องอี้นะ จิปาถะ อันโน่นนี่นั่นอี้โด จึงเป๋นสิ่งตี้มีความสุขเน่อ จริงไหม มีใครปฏิเสธบ้างนะ แล้ววันนี้คุณคิดถึงเพื่อนคุณไหน เพื่อนคุณไหน อย่าลืมบอกเขา ส่งให้เพื่อน ส่งให้เพื่อน อ้าว อันนี้ก็เป๋นอันข้อคิดเล็กๆ น้อยๆ ลงเน่อ คิดเล็กๆ น้อยๆ ศรัทธาญาติโยมตังหลาย ขอบคุณแม่ทองคำ พรหมมินทร์เน่อ ส่งมานี่นะ ความจริงก็มีหลายอยู่นะ ฉะนั้นศรัทธาญาติโยมตังหลาย ความสุขของเฮานี่มันอยู่ตี้ความปออกปอใจ๋ ถ้าทำสิ่งใดตี้มีความสุขแล้ว นั่นแหละคือความสุขละนะ มีความสุขก๋ายสบายใจ๋ มีความสุขใจ๋ อันนี้แหมกำได้นี่นะ เดี๋ยวก่อนเน่อ หายไปไหนหมด เอามาเล่าสู่จู้กั๋นฟังนะลุงเนาะ เมื่อแม่แบ่งชิ้น อันนี้อันเดียวกั๋นเนี่ย เจ้าว่าแล้วเหรอ เอาละ อ่ะ เอาอันนี้ไว้ก่อน ศรัทธา ต่อไปเฮาจะเอาเล่าเรื่องอันนี้ก่อน นิทานก็ยังมีอยู่ ก็เดี๋ยวความโลภ โลภมากลาภหาย เอานิทานก่อนก็ได้ อ่ะ โอ้ อันนี้นิทานก็โหนเหมือนกั๋นเน่อ ศรัทธาเน่อ นิทานก้อมบ่ยาวสักเต้าใด โลภมากลาภหาย นะ มัจจุทานชาดก ทิ้งเงินลงแม่น้ำ นี่มันเป๋นจาใด เอาเงินขว้างลงแม่น้ำนะ ผลสุดท้าย ผีบ่ป้องเน่อ ผีบ่ป้องก็คือว่า ผีบ่ป้อง ณ เชตวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้อจี้หื้อหันโต้ษของก๋านโกง ความว่า ในอดีตพระตถาคตของเฮาเนี่ย เปิ้นเสวยพระชาติเป๋นกตุมพี เลี้ยงชีพโดยก๋านก๊าขาย มีอยู่หั้นครั้งนึ่งเน่อ เดินตางพร้อมกับน้อง น้องบ่าวของเปิ้นนะ ไปอันทวงทรัพย์ 1,000 กหาปณะ จากบุรุษผู้นึ่ง แต่ก็ต้องข้ามฟากน้ำไปแหมฝั่งนึ่งนะเนาะ ข้ามน้ำพายเฮือไป ขากลับก็ได้แวะกิ๋นข้าวตุ้ม กิ๋นข้าวเนาะ ตี้ฮิมแม่น้ำนะ เมื่ออิ่มแล้วก็ปาน้องนะ ปี้กับน้องโด แล้วก็เอา ตั๋วปี้นั่นนะ เปิ้นเป๋นคนดีโด ตั๋วน้องนี่ขี้ทรยศอะ ตั๋วปี้นั่นก็ข้าวตี้เหลือนั่นก็เอามาตวยนะ เอามาหื้อ ข้าวตี้เหลือนั่นก็เอามาเลี้ยงป๋าในแม่น้ำนะ เลี้ยงป๋าในแม่น้ำนะ ป๋าก็กิ๋นข้าวหมู่นั้นนะ แล้วปี้อ้ายต๋ายโหงไปก็อุทิศบุญกุศลอันนี้หื้อแก่เตวดาตี้ฮักษายังบริเวณแม่น้ำนั้นก็ดีนะ จากนั้นก็ลุงเฮือข้ามฟากไปเปื้อจะกลับบ้านกลับเมืองเนาะ ครั้งนั้นน้องเกิดความโลภ น้องบ่าวของเปิ้นน่ะเกิดความโลภ เลือดเข้าต๋าโด หันสตางค์แดงปื้อเหลือเนาะ ก็ได้สตางค์ก่ะ มันก็เลยวางแผน เอาหินมาว่ะ เอาหินมาก่อน มาเปลี่ยนใส่มาถุงเงินน่ะ แล้วถุงเงินอยู่ตี้มันเมก่ะ แล้วก็อัน เอาอันหินแตนสตางค์ก็ได้ แล้วมาเอาสตางค์มาเอกอะ แล้วมันก็เก็บเงินนั้นไว้ตี้ในห่อ แถมห่อนึ่ง เนี่ย อไปเถิงก๋างน้ำทะเล ก๋างแม่น้ำปิง บ่ใจ้น้ำปิงกา แกก็เกิดนั้น แต่งทิ้งอันหินนั่นนะ นะ ปิ้นหินแต๊ๆ มันเอาขว้างลงแม่น้ำไปนะ จุ๋มไปเนาะ แล้วก็ โอ้ อ้ายเอ้ย แต่งร่ำไห้วะ แต่งร่ำไห้ โอ้ สตางค์ ถุงสตางค์ตกน้ำไปแล้ว เอ้ย วะ เสียอกเสียใจ๋ แต่งบอกรำพึงรำพันว่า โอ้ย เฮาก็ไปเซาะหา ไปได้สตางค์มา ไปโตยเอานี่ก็ได้มาแล้วนี่ ตกน้ำไปนี่ เอ้ย วะ ผมมาเยียะมาตกง่ายๆ เนาะ ตกน้ำไปเสียแล้วนะ ปี้จึงปลอบน้องว่า เออ ช่างมันเต๊อะนะ เงินคำกำแก้วมัน เฮาตกน้ำก็ดีละ มันเงินตกน้ำมันก็หายไป เซาะหาทำไมกะน้อง นี่กะ ปลอบอกปลอบใจ๋วะ ตี้จริงเป๋นแผนของน้องมันนะ เมื่อไปเถิงเฮือน น้องตี้ทรยศนั้นก็รีบเข้าไปในห้องแล้วก็เปิดผ้าออกมา บ่ากองเปิดผ้าออกมา ปวดวัดแต่นั้นแทบล้มทั้งยืน ก๋ายเป๋นบ่าหินเนี่ยว่า โอ้ นั้น เฮาขว้างผิดได้ไงอะ จึงฮู้ว่า โยนห่อผ้าผิด โยนห่อผ้าผิดไปเสียแล้ว จึงร่ำไห้ แหมเนาะ ไห้ไปครั้งตี้สอง อันนี้ไห้แต๊ละ ไห้ด้วยความเสียดายนะ ครั้งนั้นเนาะ ศรัทธาญาติโยมตังหลาย ครั้งนั้นเตวดาตี้เปิ้นแผ่ผายใยบุญไปหาเตวดา เตวดาฮักษาแม่น้ำ เปิ้นก็หันอกใค่อันตอบแทนคุณของป้อก๊าตี้เป๋นอ้ายนะ จึงเนรมิตเป๋นป๋าตั๋วหลวง เนี่ย ป๋าตั๋วใหญ่ กืนผ้านั่นกะ กืนผ้าสตางค์นั่นนะ แล้วก็ดลจิตดลใจ๋หื้อพรานป๋าโด พรานป๋า พรานป๋าจับป๋าตั๋วใหญ่ได้แล้วนะ แล้วก็เอาไปขายหื้อป้อก๊าว่ะ โดยราคา 7 มาศก นี่ เมื่อภรรยาของป้อก๊านั้นได้ผ่าต๊องป๋านะ ปรากฏว่ามีผ้าโด มีผ้า โอ้ มีห่อผ้ามันอยู่ในต๊องป๋าเนี่ย เตวดาจึงเนรมิตปรากฏก๋ายออกมาก็เล่าความจริงหื้อฟังทั้งหมด เตวดาเมื่อก่อนนี่เปิ้นโผดคนง่ายนะเนาะ เนรมิตออกมากะเนาะ โอ้ ข้านี่เป๋นเตวดาเนาะ บ่ใจ้ป๋านะ เอ้ยกะ บ่ได้เล่าความจริงเนี่ย ตี้เปิ้นเอา อันตี้น้องเอาสตางค์ขว้างนั่นนะ ไอ้น่ะ มันทรยศนะ ไอ้น่ะ ก็คือว่าไปบอกหื้อ ก่อนเตือนหื้อระวังน้องจายเน่อ ไอ้น่ะ ก่อนตี้เปิ้นจะสลายน่ะ สลายตั๋วหายวับไปกับต๋านี่ เปิ้นก็เตือนอ้าย เพราะว่า ระวังน้องจายเน่อ จากนั้นฝ่ายป้อก๊า เมื่อได้ฟังเตวดาแล้ว ก็ยังแบ่งเงินหื้อน้องแหม เอาแน่ มันมีความฮักอะนะ แบ่งเงินหื้อน้องแถม จากนั้นป้อก๊าก็ใจ๊จีวิตอย่างมีความสุข ในกาลต่อมาน้องตี้เป๋นป้อ เนาะ ผู้เป๋นน้องนั้น ก็มาเป๋นน้องในกาลบัดนี้ คือเป๋นน้องป้อก๊าในตี้ขี้โกงในครั้ง ในกาลบัดนี้เนาะ ส่วนว่าป้อก๊าผู้เป๋นปี้อ้ายนั้นก็คือองค์พระตถาคต ข้อคิดเรื่องนี้เปิ้นบอกว่า โลภมากลาภหาย จบ ศรัทธาญาติโยม อันนี้โลภมากลาภหายลงเน่อ ไปขี้โลภนะ น้องมันขี้โลภ ผลไปผลมาก็ยังได้ดีอยู่นะ น้องยัง อ้ายยังโผดน้องอยู่นะ อ้ายยังโผดน้องอยู่เนาะ เอาละ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงก็จะได้เอาอันนี้มาวางก้ำกั๋นเน่อ ข้อคิดนะ เป๋นข้อคิด ตั้งไว้ละนะ ลองฟังผ่อเน่อลุงเน่อ ตั้งไว้แล้ว มันบ่ยาวสัก 5 นาทีนะ ก็เดี๋ยวลองฟังผ่อเน่อ นางกุมารี นี่นะ เป๋นจาใดก็เรื่องเกี่ยวกับก๋านตานนี่เหมือนกั๋นแหละนะ กิละดังได้ยินมาเน่อว่ายังมีในหมู่บ้านแห่งนึ่ง หมู่บ้านแห่งนี้ก็คือในบ้านแห่งอนาถปิณฑิกะสมหาเศรษฐีนะ เปิ้นอยู่บ้านเดียวกั๋นนะ เปิ้นก็บริจาคตานถวายสลากภัตตาหารหื้อกับพระสงฆ์องค์สังฆเจ้า โอ้ วันละนะ วันละ 500 500 500 มันสังจ๊ะ 500 500 ปิ้นนิดเดียวอะ เปิ้นกิ๋นเปิ้นตานแต๊สมัยแต่ก่อนเนี่ยเนาะ ตานวันละ 500 500 ปิ้นนิด ครั้นล่วงก๋าลผ่านมา ตระกูลนั้นก็เสื่อมไปด้วยยากจ๋น นี่ เอาไปตานหนักลำไปก้าเนาะ ตระกูลนั้นก็เสื่อมไปด้วยความยากจ๋นเข็ญใจ๋ และบ่ได้ถวายสักการะภัตต่อไป เอกากุมาริกา ก็ ก็ยังมีนางกุมารีคนนึ่งเนาะ อยู่ในตระกูลนั้น ไปอยู่ในประเทศอื่น อันมีจื้อว่าเสตวาหนะนะ เสตวาหนะ นางก็ไปกวาดลานตี้เปิ้นโนดข้าวตี๋ข้าวแล้วนะ เปิ้นก็เก็บเอาข้าวเม็ดข้าวหยังตี้มันหลงมันเหลือ เปิ้นก็เอามาสีเป๋นข้าวสาร เอามาตำเป๋นข้าวสาร แล้วก็เอามาหุงวะ เอามาหุงเป๋นข้าวสุก มาถวายเป๋นสลากผ้าแถมแก่พระภิกษุสงฆ์เจ้าตังหลายนะ เอโก เถโร ก็ยังมีพระเถระรูปนึ่งต๋นนึ่งนะ ได้ฮับก๋านถวายข้าวจากนาง แล้วก็ไปถวายพระพรหื้อกับพระเจ้า พระเจ้าแผ่นดินน่ะเนาะ นะ พระเจ้าพญาเสตวาหนะนะ พระเจ้าเสตวาหนะ บ่ใจ้พาหนะนะ วาหนะ ว่ามีแม่ญิงคนนึ่งเนาะ มีแม่ญิงละยากไร้เข็ญใจ๋คนนึ่ง เปิ้นก็มั่นคงในก๋านกิ๋นก๋านตาน แอ่วไปแสวงหาข้าวตี้เปิ้นโนดเปิ้นตี๋ ตี้ลานตากข้าว ตี้ลานข้าวตี้เปิ้นได้เอาข้าวตี้เปิ้นเหลือเนาะ คือว่าไป อย่างเปิ้นงมป๋าขี้สากอะกะ ได้ข้าวตี้เปิ้นเหลือจากก๋านโนดก๋านนางก็เอามาเก็บมาตำ มาทำเป๋นอาหาร เอามาทำเป๋นสลากภัตตาหาร ถวายแด่พระสงฆ์เนาะ ในเมื่อว่าพระเจ้าเสตวาหนะเนี่ย เปิ้นได้ทรงสดับฮับฟังจากพระคุณเจ้าพระมหาเถระอู้อย่างอั้นเนาะ ก็เลยสั่งหื้อเสนาอามาตย์ตังหลายนี่ หื้อไปเจิญเอานางกุมารีผู้นี้เข้ามาสู่ในพระราชวังบุรีนี่นะ แล้วก็ได้อภิเษกอติเรกมงคล เป๋นเอกอัครมเหสีวะ นี่ เอาไปเป๋นมเหสีนะ เป๋นตี้เสน่หาของพญาเจ้าเมือง นางพญากุมารีเนี่ยนะ จากตั๋วคนตุ๊กข์ไร้เข็ญใจ๋ก็เลยได้มาเป๋นพญาแห่งนางตังหลายเนาะ ก็มีศรัทธาในก๋านถวายสลากภัตเป๋นจีวิตจิตใจ๋เป๋นนิจนะ หื้อแก่พระสงฆ์เป๋นนิจก๋าน นางก็ได้เสวยราชสมบัติ ภัสถาน เป๋นสุขสำราญด้วยผลแห่งก๋านตาน นางได้ฮับอานิสงส์จ๋นได้เป๋นอัครมเหสีพญาเจ้าเมือง โดยก๋านตี้ว่าถวายข้าวสลากภัตตาหาร นี่ เรื่องนี้ก็จบไป มันยาวเหมือนกั๋นนะหลวงเนาะ หมายความว่าเฮาได้กิ๋นได้ตานข้าวสลากภัตตาหารมีอานิสงส์เนาะ อานิสงส์อันยิ่งใหญ่ แล้วเป๋นจะใดแถมต่อไปเนืองไปเลย ต่อเนืองไป แถมนิทานแถมเรื่องนึ่งนะหลวง มันต่อเนื่องกั๋นนะ นิทานเรื่องนี้มีจื้อเรื่องว่าพราหมณ์เข็ญใจ๋จื้อว่าโมลี นี่ พราหมณ์นี่บ่ใจ้ว่าพราหมณ์จู๋จกนะ บ่ใจ้นะ เปิ้นมีตระกูลโดยพราหมณ์แพทย์สูตรเนี่ยนี่กะเนาะ มีอันจะกิ๋นเหมือนกั๋นนะ ยังมีนิทานแถมเรื่องนึ่งดำเนินความว่า เยโก พราหมโณ กิระ ดังได้ยินมาว่า ยังมีพราหมณ์ผู้นึ่งเนาะ นะ มีจื้อว่าโมลิพราหมณ์ โมลิพราหมณ์นี่ก็มีความตั้งใจ๋ศรัทธาในก๋านบริจาคตานอยู่เป๋นนิจเหมือนกั๋นนะ ได้บริจาคบ่ขาดเนาะ ครั้นลงก๋านผ่านไปนมนานแล้ว ก็ก๋ายเป๋นคนตุ๊กข์ยากอนาถาแถมเมาะนะ กิ๋นตานก็ต้องผ่อตั๋วเก่า ผ่ออันฐานะผ่อเนาะ มี 20 ตาน 20 ก็ไปมี หลงไปได้กิ๋นหยังเนาะ เฮาก็มี 100 ก็ตานได้ 50 ก็เหลือ 50 อยู่ดู เนาะ ลงก๋านผ่านมาก็เลยเป๋นคนอนาถา จึงปรึกษากับศรีภรรยา พราหมณ์นี่เปิ้นมีภรรยาเนี่ย เปิ้นมีเมตี้ปรึกษาเป๋นกู้ตุ๊กข์กู้ยาก กู้กิ๋นกู้ตานตวยกั๋นมานี่ เอ เฮาจะทำอย่างใดแม่มานเอ๋ย เฮาก็ตานแต๊ตานวานี่ จุดว่าเข้าของสัมปติเฮาก็เสี้ยงไป เฮาจะเยียะจาใด ปรึกษาหารือกั๋น เฮายากจ๋นเข็ญใจ๋ บ่มีหยังตี้จะเอามาบริจาคตานแล้ว ภรรยาเปิ้นก็บอกว่า เอาอี้ก่าสู เฮาไปเก็บผักหักไม้หักฟืนมาขายปะ นี่ว่า ปากั๋นไปตกลงอย่างนั้นแล้วก็เอิงเอย เมื่อตั้งใจ๋ เมื่อตั้งใจ๋ ปิดนิเก้นำละ โกยแม่หลวงใค่หลับนะกะ ใค่โหยหน่อยเนาะ ปากั๋นไปก็ไปเลย ไปเถิงป่า ไป ไปเถิงป่าก็ไปเก็บหัก หักหน่อ หักฟืนมาขาย จึงจะได้ทรัพย์มา ได้ทรัพย์มาแล้วนะ ก็เอามาทำก๋านกุศลแถมแล้ว ผัวเมียตังสองนี่ก็กึ๊ด ก็อันสองคนนี่กึ๊ดพร้อมใจ๋กั๋น กึ๊ดพร้อมใจ๋กั๋น คือเปิ้นมีศีลเสมอกั๋น ศรัทธาเสมอกั๋น บ่ขัดบ่แย้งกั๋นน่ะ จึงปากั๋นเตียวไปเก็บผัก เก็บไม้ เก็บโหล เก็บฟืนมาขาย ได้ทรัพย์สินมาแล้วเนาะ ก็ไปจับจ่ายของ แล้วก็ไปบริจาคตานแถมแล้วเนาะ กิ๋นไปตานไป หลวงเอ๋ย ทำอย่างนี้นะ มาจ๊านานหลายปี๋ เอกะทิวสัง ยังมีอยู่หั้นวันนึ่งเนาะ ส่วนผัวเปิ้นนี่นะ คือโมลีพราหมณ์นี่ก็ไปคนเดียวอะ ไปหาผักไม้ไส้เครือมา แล้วก็ก๋ายไปตี้อยู่ตี้อันสระโบกขรณี พราหมณ์ก็มีความฮ้อนปิ้นก๋ำลังเนาะ ก็สวะห่อ สวะอันกระเซ้าเนาะ กระเซ้าคืออันปุ่มก้าเนี่ย เปาะ เปาะปุ่มนี่นะ เอาตำไว้ตี้อันบุญสระน้ำหั้นนะ มีผักไม้ไส้เครืออยู่ติ๋มนั่นละ โอ้ ก็มาฮ้อนในก๋ำลังนี่ น้ำนี่ก็ใสอย่างต๋าแมว ใสอย่างแก้ว แต่ลุงไปอาบจำระไค เดี๋ยวจะปิ๊กบ้านแล้วอีกอะ ในวาระนั้นเน่อ ก็วางกระเซ้าไว้ตี้ปากสระน้ำ ส่วนตั๋วแห่งพราหมณ์นั้นก็ลงไปอาบชำระกายอินทรีย์ ครั้งนั้นก็เตวดาขึ้นอุ้ยดูอะ เตวดาเมื่อก่อนนี่เปิ้นโผดกั๋นง่ายๆ เนาะ เตวดาหันว่า โอ้ เขาก็กิ๋นแต๊ตานแต๊ เตวดากึ๊ดใจ๋อย่างอั้นแล้วเนาะ ลุกขเตวดาเปิ้นอยู่ต้นไม้ ก็เลยจำแลงแปลงร่างนะ มาเนรมิต มาเนรมิตกระเซ้านั้นติ๋มไปด้วยคำว่า ดู ทองคำเหลืองหะเหลืองหามติ๋มกระเซ้าเน่อ ติ๋มกระเซ้าไปด้วยทองคำนะ เมื่อว่าโมลีพราหมณ์อาบน้ำจำระไคเสร็จสรรพเรียบร้อย ขึ้นมาจากสระโบกขรณีนะ ก็มาหันกระเซ้า ปุดโธ่ ติ๋มไปด้วยทองคำใสวับวับวิบวิบ อันเหลืองหะเหลืองหามนี่กั๋นเนาะ โอ้ จึงทองคำมีติ๋มกระเซ้า แล้วก็กึ๊ดในใจ๋เนาะ ออกปากออกมาว่า กระเซ้านี่ติ๋มไปด้วยทองคำนี่เป๋นของใผหนอ เป๋นของใผหนอ อย่ามาอยู่ตี้ในกระเซ้าของเฮานี่ คันว่าเฮาจะเอานำไปเฮ ก็กั๋วเป๋นอทินนาทาน กั๋วว่าลักทรัพย์อีกอะ เตวดาก็บ่แล้วใจ๋นะ จ๋ำแลงแป๋งร่างเป๋นคนเฒ่ามาบอกว่า ครั้งนั้นเทพยดาก็บันดาลออกมาบอกว่า ทองนี่นา ทองนี่นา ของเฮาเนี่ย เฮาหื้อแก่ตานเน่อ จุ่งนำไปต๋ามปรารถนาของต้านเต๊อะ ว่า โมลีพราหมณ์ได้ยินดังนั้นแล้วนะ ก็เลยนำเอาทองคำเหล่านั้นมาตี้อันบ้าน มาหื้อภรรยาได้ชมได้ผ่อ ตึงสองนั้นก็ปากั๋นนะ ปากั๋นศรัทธาในก๋านกุศล นำทองคำไปขายก็สิ้นไปหมด คือหมายความว่าเอามาทำบุญไปหมดนะ ทำไป ทำ สร้างวัดสร้างวาอย่างนี้กั๋นเนาะ ครั้นว่าสองคนนั้นนะ สิ้นชีวิต หรือว่าสิ้นชีพวายชนม์ไปก็ปากั๋นไปสู่เมืองสวรรค์จั๊นตาวติงสา ได้ไปเกิดบังเกิดในเมืองสวรรค์ว่า แล้วก็มีโดยผลตาน เป๋นทิฏฐิธรรมเวทนิยะ เวทนิยะ ก็จบเพียงเต้าอี้ ศรัทธา มันจบงามได้ หมายความว่าอันสองคู่ผัวตั๋วเมียเนี่ย เปิ้นมีศรัทธาเสมอกั๋น มีศีลเสมอกั๋น กิ๋นกิ๋นตานตานโดยกั๋นนะ แล้วก็จื้อว่าเสี้ยงเงินเสี้ยงคำไป เตวบุตรเตวดาก็มาจ้วยนะ เนรมิต โอ้ เปิ้นมาเนรมิตเป๋นเงินคำกำแก้ว ก็ทำบุญไปหมด เวลาเสี้ยงบุญไปโดยอานิสงส์ในก๋านกิ๋นก๋านตานนะ ก็ได้ไปบังเกิดในเมืองสวรรค์กั๋นต่อไป เอาละ ศรัทธาญาติโยมตังหลาย ข้อคิดตังนิทานก็มีไป ศรัทธา นิทานเรื่องสลากพัดผ่องกา นี่นะ ศรัทธา ก็จบลงไป ต๋อนนี้ไปก็เอาอันนี้แถมกำกั๋นเน่อ หนังสือปอบผญานะ ของป้อครูศรีนวล แก้วสุข โอ้ ลูกมีหลายประเภทนะ ศรัทธา ก๋านฮักลูกเน่อ อันนี้นะ ก๋านสั่งสอนลูก ลูกมีหลายประเภท ก็เปิ้นว่าวิธีเลี้ยงลูกให้โต อย่าให้เตี้ย คือบ่ให้แต๋ม พระพุทธเจ้าเปิ้นได้ตรัสไว้ในปุตตสูตรนะ ลูกหรือว่าบุตรเนี่ยมีอยู่สามประเภทเนาะ ลุงเนาะ สามประเภท โดยยกเอาศีลห้า เบญจศีล มาเป๋นมาตรา เป๋นเครื่องวัดนะ คุณสมบัติของลูกไว้มีดังนี้เนาะ ศรัทธาเนาะ ข้อตี้นึ่ง อภิชาตบุตร นี่ อภิชาตบุตรนี่คือลูกตี้สูงกว่าตระกูล คือป้อแม่นะ มีจิตใจ๋สูงกว่าป้อกว่าแม่ เรียกว่า คือว่าป้อแม่เป๋นคนตี้บ่มีศีลห้ากั๋นเนาะ แต่ว่าลูกนี่มี ถือศีลห้าบริบูรณ์ นี่ อันนี้ลูกนี่อันสูงกว่าป้อกว่าแม่นะ มีคุณธรรม ข้อตี้สอง หลวง อนุชาตบุตร ลูกตี้มีเสมอกับตระกูล คือเสมอกับป้อกับแม่ คือว่าป้อแม่เป๋นคนตี้มีศีลห้า แล้วก็ลูกก็เป๋นผู้ตี้มีศีลห้าตวยกั๋น เนี่ย เปิ้นว่าเสมอกั๋น ข้อตี้สามนี่นักแก่นะหลวงเนาะ อวชาตบุตร นี่ ข้อตี้สามนี่คืออวชาตบุตร ลูกตี้ต่ำกว่าป้อกว่าแม่ ต่ำกว่าตระกูล คือป้อแม่นี่เป๋นผู้ตี้มีศีลห้าอยู่ประจ๋ำ แต่ว่าลูกนี่บ่มีศีลห้า อันนี้นะ เปิ้นว่าในขัตติยสูตรนะ พระพุทธเจ้าเปิ้นตรัสไว้ว่า ลูกคนใดเป๋นตี้เจื้อฟังป้อแม่ เคารพนับถือปู๋จาป้อแม่ ลูกคนนั้นก็นับว่าเป๋นลูกตี้เลิศตี้ประเสริฐกว่าลูกทั้งปวงในโลกนี้ นี่นะ เปิ้นว่าป้อแม่ส่วนมากนี่ จะบ่ใค่สนจิตสนใจ๋เถิงคุณศีลคุณธรรมตี้มีในตั๋วของลูกเต้าใด ผลสุดท้ายป้อแม่ต้องปบกับความผิดหวัง น้ำต๋าตกว่านะ อกศอกซ้ำ เป๋นโรคเครียด โรคประสาท ทั้งๆ ตี้มีฐานะเงินทองเหลือล้น แต่ก็จ้วยหยังบ่ได้ ต้อง เปิ้นว่าดังพุทธภาษิตในนันทิสูตรคาถา นี่ และลูกคนใดตี้มีลูกย่อมโศกเศร้าเพราะลูก เพราะลูกคนใดเหมือนกับมีโง่อะ มีโง่ก็ตุ๊กข์เพราะโง่ฉะนั้น มีอันใดก็ตุ๊กข์กับอันนั้นเนี่ยเนาะ ข้อตี้ว่าวิธีแก้ทางแก้ไขกล่าวคือ วิธีแก้ไขหรือตางแก้ไขกล่าวคือ นึ่ง ต้องสอนหรือว่าอบรมลูกหื้อมีความกตัญญูกตเวที เรื่องนี้เป๋นพื้นฐานของคนดี ควรอู้ ปลูกฝังก่อนอื่นสิ่งใดทั้งหมดนะ ข้อตี้สอง ควรสอนคุณธรรมนะ คือความขยัน ความประหยัด ความซื่อสัตย์ ความอดทน อดออม เสียสละ มีระเบียบวินัยเป๋นอาทิเน่อ ข้อตี้สองนี่นะ ต่อไปก็ข้อตี้สาม ข้อตี้สามนะลูกนะ ควรเลี้ยงลูกด้วยเหตุผล นี่ อย่าใจ๊อารมณ์ต๋ามใจ๋ในสิ่งตี้ถูก ต๋ามใจ๋ในสิ่งตี้ถูก ขัดใจ๋ในสิ่งตี้ผิด เนี่ย ยกย่องเมื่อเขาทำดี ตำหนิตักเตือน หรือว่าลงโทษเมื่อเขาทำผิด เนี่ย ข้อตี้สี่ พยายามเลี้ยงลูกหื้อโต อย่าพยายามเลี้ยงลูกให้เตี้ย หยังก็แบมือขอ หยังก็แบมือขอนะเนาะ เพราะว่าเฮาบ่อาจจะไปเลี้ยงเขาจ๋นตลอดชีวิตได้นะ ข้อตี้ห้า สอนหื้อเขาหัดเป๋นคนฮับผิดชอบตั๋วเอง หน้าตี้ก๋านงาน ก๋านบ้าน ก๋านเงิน แล้วก็ครอบครัวอย่างอี้เป๋นต้นนะ บริหารหยังต่างๆ นี่ก็บริหารไป แต่ว่าก๋านบริหารเงินนี่หื้อถูกต้องเน่อ ก๋านบริหารเงินเนี่ย ก๋านคนเฮามันจ่างบริหารเงินเนี่ยนะ โอ้ ตุ๊กข์เต้าต๋ายเนี่ย มี 10 จ่าย 20 นี่นะ เป๋นขี้ข้าเปิ้นตลอดอะ ต้องฮู้จักอดออมเนาะ ประหยัดเงินคำกำแก้วในก๋านเหิมไหล ใค่มันย่อมนี่แหละ มันมาง่ายๆ ดู กำถูกหวยอะ เนาะ โอ้ มันจะได้เจ้าของมาง่ายๆ ได้ต้องฮู้คุณค่าของเงินน่ะนะ ได้มาทีก็อดออมไว้ ไปกิ๋นจ่ายโบ๊ะจ่ายบะ เวลามีก็แผบต๋ายิบๆ เองอะนะ ข้อตี้ 6 ควรฮักลูกโดยพรหมวิหารธรรมสี่ประก๋าน และอย่าลำเอียงอคติในก๋านเลี้ยงลูกเด็ดขาดเนี่ย ข้อตี้ 7 สุดท้ายลงเน่อ ควรปาลูกไปทำบุญตี้วัด อบรมฟังเตสน์ หื้อตาน รักษาศีล เจริญจิตภาวนา ไหว้พระสวดมนต์แผ่เมตต๋า แล้วก็กราบระลึกเถิงคุณงามความ คุณของผู้ตี้มีพระคุณทั้งหลาย ดังนี้เป๋นต้น เอวังก็มีด้วยประการฉะนี้ พระครูมาเขียนสุดท้ายนะ อันนี้แสดงโดยสุวิชชาสโพภิกขุ อันนี้เป๋นกำเตสน์เปิ้นเนาะ อ้าว อันนี้เป๋นกำเตสน์เปิ้น ก็เอามาเล่าสู่จู้กั๋นฟัง ก๋านเลี้ยงลูกหน่อยลงเนาะ กำอวยพรของป้อ เนื่องในวันสงกรานต์ปี๋ใหม่ นี่ อันนี้ก็เน้นเหมือนกั๋นนะ ความกตัญญูกตเวที เป๋นเครื่องหมายของความเป๋นคนดี เนี่ย นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา นะ ความหมายของคนเนี่ยเป๋นนิมิตหมายของคนดี เฮาจะผ่อคนดีนี่ผ่อตี้เนี่ย ความกตัญญู ผ่อว่า โอ้ อันนี้มันมีความกตัญญูดีอะ นะ คือจงเล็งทำความดีตั้งแต่วันนี้ เพราะว่าวันนี้ดีกว่าพรุ่งนี้ 2 วัน นะ ต่อไปยาเนาะ ต่อไปเป๋นยาพาราเซตามอล บ่ใจ้ ยาจริงนะ ยาจริง บ่ใจ้ยาใจ๋นะ ยาใจ๋มันรำวงย้อนยุควะนี่ ยาใจ๋ 2002 ยาจริงก็คือยาตี้หมอหื้อ ตกยาหื้อเน่อ ไอ้เนี่ย ตุ๊ลุง อันนี้นะ ถ้ากิ๋นข้าวงายฉันเจ๊าแล้วตุ๊ลุงกิ๋นยานี่ตวยไปเลย ยาหยังเนี่ยหมอ นะ ก็ยาความดันนะกะ แล้วตุ๊ลุง อันนี้นะ ถ้าตุ๊ลุงจะนอนนั่นนะ ก่อนนอนตุ๊ลุงกิ๋นยาเม็ดน้อยนี่เน่อ นี่ยาหยังหมอ ก็ยาไขมันนะ ถ้ากิ๋นยาตลอดเต้าต๋ายกั๋น ถ้ามันหมดก็มาเอาแถมเน่อ แถมกำตุ๊ลุงมานะ 31 มีนานี่นะ ตุ๊ลุงบ่ต้องอดข้าวอ่ะเน่อ มันมีป๊อปเหรอ หมอนะ เอาอันนี้มาตวย มันมีป๊อปเหรอ มันเป๋นอย่างป๊อปอันนี้เป๋นประจ๋ำตั๋วคุณอันตุ๊ลุงเน่อ มาเมื่อใดจะบ่ลืมป๊อปอันนี้อ่ะ ก็เอี้ยเนาะ เฮา สว แล้วต้องเข้าหาหมออ่ะเนาะ เข้าวัดเข้าวาเข้าหาหมอ เอายาจริงหรือว่ายาใจ๋ ยาจริงเนี่ยก็คือหมอหื้อมาตกยาหื้อกิ๋นเนี่ยกะนะ อย่าไปลืมกิ๋นยาเน่ออะนะ แต่ยาใจ๋เนี่ยก็คือยาหื้อป้อหื้อแม่เนี่ย จากลูกเน่อ ยาใจ๋ เหมือนกับ เอ๊ะ ศรัทธาญาติโยม อาหารเป๋นของกิ๋น อาหารเนี่ยกิ๋นเป๋นร่างก๋าย อาหารร่างก๋าย แต่ว่าอาหารใจ๋ก็คือ เอ๊ะ กะ เปิ้นฟังเตสน์ฟังธรรมกั๋นเนาะ ยาใจ๋ก็คือลูกป้อแม่เนี่ย เป๋นคนดิบคนดีนะ คือเป๋นยาใจ๋หื้อป้อหื้อแม่ บ่หื้อป้อแม่ได้ซอกซ้ำน้ำใจ๋อะเนาะ เป๋นยาดีก็คือหมายความว่า ลูกเป๋นคนดีก็เหมือนกับยาใจ๋ของป้อของแม่นะ ต่อไปศรัทธา ก๋านปฏิบัติเลี้ยงป้อเลี้ยงแม่นี่ บ่ควรถามเถิงต้นทุนนะ อี่แม่เขาเลี้ยงเฮามาเสียเงินเต้าใด บ่ต้องถามอะนะ เฮาอาศัยต๊องเปิ้นมาเกิดก็บ่โต้เป๋นบุญละนะ ก๋านทำบุญกุศลหื้อป้อแม่บ่ควรว่าจะขาดทุน บ่มีขาดทุนเลยเนาะนะ ป้อแม่เปิ้นบ่เกยโทงนะ กูอุ้มต๊องมึงมากี่ปี๋ กี่วัน กี่เดือนนี่นะ เปิ้นมีความปรารถนาดีต่อลูกต่อเต้าเนาะ อ้าว ต่อไป แต่ว่าเฮา แต่ว่าได้ก๋ำไรคือความเปี่ยมสุข ความอิ่มเอมหัวใจ๋ และผลบุญนั้นก็จะตอบสนองเฮา หื้อมีความสุข ความเจริญรุ่งเรืองยิ่งๆ ขึ้นไปตลอดไป สาธุ สาธุ จบ ศรัทธา อันนี้เป๋นสารธรรมกำสอนอันดีฉบับสมบูรณ์ของป้อครูศรีนวล แก้วสุขนะ น้ำดิบน้อย เปิ้นหมอปอพญา ตุ๊ลุงก็เอี้ยนะ โต้ เป๋นกำสอนตี้ดีนะ เปิ้นเป๋นนักปราชญ์บัณฑิตเน่อ ป้อครูศรีนวลนี่นะ อายุเปิ้น 80 ป๋ายแล้วนะ ก่อนนั้นตุ๊ลุงก็เป๋นนักเรียนเปิ้น ตุ๊ลุงก็ สวัสดีครับ เนี่ย เดี๋ยวนี้เปิ้นไหว้ตุ๊ลุง เพราะว่าตุ๊ลุงเป๋นตุ๊เนาะ เป๋นกั๋น เอาละเนาะ ศรัทธาญาติโยมตังหลาย สมควรเวลาตี้ตุ๊ลุงจะได้ประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์นี่กั๋นเน่อ ศรัทธาเน่อ วันตี้ 20 กุมภานี่นะ พูกวันฮือเนี่ย วัดมงคลวรารามเนี่ย เปิ้นล่องเขือขวาว ต๋ำบลหนองยูง เปิ้นจะมีก๋านหล่อเททองหล่อพระพุทธชินราชเน่อ พระพุทธชินราชเปิ้นจะเททองหล่อนะ เปิ้นมีเจ้าภาพใหญ่ตวยนะ ต้านพระอาจ๋ารย์นครเจ้าอาวาสนะ แล้วก็แม่บัวเย็น ปินตะอุ่น ฝากประกาศมาเน่อ ขอบคุณนะแม่บัวเย็น เอางานต่อไป วัดวังสิงห์คำ ตำบลป่าแดด โดยเมตตาบารมีธรรมหลวงป้อพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดดนะ ครูบาในวัง เปิ้นจะมีงานปอยโลงเน่อ 22 23 กุมภานะ ก็ไปกิ๋นไปตานกับครูบาในวังเน่อ เปิ้นจะมีก๋านปอยโลงนะ ครูบาในวังเปิ้นก็ออกวิทยุหื้อเฮาได้ฟังกั๋นนะ นะ ฟังน้ำฟังธรรมกั๋น วันตี้ 5 วันตี้ 6 มีนาก็เจิญโฮมทำบุญแอ่วงานประเพณีประจ๋ำปี๋สรงน้ำพระธาตุ และก็อนุสาวรีย์ของครูบาอุ่นเมือง อุ่นเฮือนนะ ไหว้สา และไหว้สาพระธาตุเจดีย์ พระธาตุเกศแก้วจุฬามณี สลีหริภุญชัย ตี้วัดป่าหกฟ้าเน่อ วัดป่าหกฟ้า ตำบลน้ำดิบ อำเภอป่าซาง วันตี้ 5 มีนาเป๋นวันตกแต่งดาดอกงานเริ่มแล้วนะ วันตี้ 5 นะ วันตี้ 6 นะก็เจิญปี้น้องทำบุญตลอดวันเน่อ สรงน้ำพระธาตุตลอดวัน มีเจริญพระพุทธมนต์ โห วัดมี เปิ้นมีเป๋นร้อยปู้นเน่อ งานนี้จัดหื้อมีมหรสพสมโภช อาทิเช่นว่ามวยการกุศล มวยดี เวทีมาตรฐาน โฆษกเสียงหวานต้องทีมงานของพิทักษ์โล่เงิน รำวงดังโดยลิเกโดย แล้วก็ดนตรี แล้วก็มัจฉาพาโชคโดยนะ ตี้วัดป่ารกฟ้านะ เดือน 6 ปิงเน่อ วันตี้ 27 28 กุมภาก็เจิญแอ่วงานประเพณีสรงน้ำพระพุทธรูปและอนุสาวรีย์กู่นะ กู่อัฐิครูบาสิงห์แก้ว วชิรธัมโม หรือว่าพระครูสีหธรรมรัตน์ ณ ตี้วัดแพะโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่งเน่อ ปี๋นี้เปิ้นจัดเป๋นปี๋แรกนะ ตุ๊ปี้บอนเขานี่ ป้อหลวงนิกรเขา คำลือเกียรติ ป้อนั้นอ้ายเขาน่ะ วันตี้ 20 นี่เปิ้นจะพุทธาภิเษกเน่อ เอางานต่อไป ศรัทธาญาติโยมตังหลาย ก็วันตี้ 2 3 4 2 3 4 มีนานี่ก็ โอ้ย ศรัทธาปี้น้องเมืองลี้เน่อ เปิ้นก็จะมีก๋านเปลี่ยนผ้าครูบาขาวปี อภิชัยขาวปีนะฮะ ตี้วัดผาหนามเน่อ พุทธบาทผาหนาม อำเภอลี้เน่อ ครูบาดอน หมายความว่า วันตี้ 2 3 4 เนี่ยนะ คนจะมาเป๋นเลินหมื่นนะ ตี้วัดพระพุทธบาทผาหนามเน่อ ผาหนามนะ เอางานต่อไป 4 5 มีนาก็งานปอยหลวงตี้วัดทุ่งท้อ ตำบลสองแคว อำเภอดอยหล่อ ในเมตตาบารมีธรรม อาจ๋ารย์พระครูปัญญาพิสุทธิ์ เลขาเจ้าคณะอำเภอดอยหล่อ แล้วก็เจ้าคณะตำบลสองแคว เจ้าอาวาสวัดทุ่งท้อนะ วันตี้ 4 ตี้ 5 มีนาเน่อ วันเสาร์วันตี้หน้านี่กะ เดือนหน้ามันกะ ต่อไปงานต่อไป ศรัทธาญาติโยม โอ้ วันตี้ 15 เน่อ 15 16 ก็งานบุญสรงน้ำพระธาตุเมษาปู้นนะ ตี้วัดมา วัดสันเหมิง วัดสันเหมิงของพระอาจ๋ารย์เณรหลักเน่อ เปิ้นจะมีงาน 15 16 วันพญาวัน วันปากเดือน ปากปี๋อะนะ ไผจะฮับสังก็ชุดละ 300 บาท ก็แจ้งความจำนงตี้ต้านพระอาจ๋ารย์เณรหลักเน่อ 18 19 กุมภา ก็งานปอยหลวงศาลา แล้วก็เสนาสนะภายในวัด ณ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงเน่อ ซึ่งก็ในเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาสเนาะ ซึ่งก็งานนี้ก็เปิ้นจะมีปอยหลวงเน่อ 18 19 เน่อ พบกับลิเกของทีมงานชายน้อยพนมศิลป์ แล้วก็ซอของไอ้จูขี้เมี่ยง แล้วก็มีดนตรีพื้นเมืองประยุกต์นะ สลีต้นเฮือนของครูบอยเขาเน่อ เปิ้นก็จะมีก๋านมีงานฉลองกั๋นตี้วัดศาลา ตำบลน้ำแพร่ ส่วนว่าเปิ้นจะพระราชทานเพลิงศพครูบาปุ้นป๋ายปี๋ธันวา 21 ถึง 24 เน่อ เปิ้นจะได้ออกเมรุพระราชทานเพลิงศพของต้านพระครูพิพิธปุญญาภิรักษ์ หรือว่าครูบาเจ้าอินตากตปุญโญ ป๋ายปี๋ปุ้นเน่อ ต่อไป งานต่อไป 13 เถิง 18 เน่อ กุมภาพันธ์ ก็งานออกเมรุพระราชทานเพลิงศพ ในเมตตาบารมีธรรมหลวงป้อพระครูสุมนประสิทธิ์นะ อายุเปิ้น 75 พรรษา 55 อดีตรองเจ้าคณะอำเภอดอยสะเก็ด อดีตเจ้าอาวาสวัดมหาวนาภิมุขเนาะ แม่จ้อง ดอยสะเก็ด ตุ๊ลุงหลวงพ่อมานิตไปเถิงวันอะนะ ไปเถิงวันอะ 18 โอ้ วันพูกแล้วกั๋นนี่ คืนนี้คืนสุดท้ายแล้วเนาะ คืนนี้คืนสุดท้าย เปิ้นจะพระราชทานวันตี้ 18 นี่นะเนาะ เป๋นวันอันเสาร์ตวยอะ วันพูกอะ 6 มีนาก็ตรงกับเดือน 6 เป็ง ก็เจิญโฮมทำบุญนะ ตานปาวินีถาสเนาะ สรงน้ำพระธาตุ ณ วัดประดิษฐ์ป่าคา วัดประดิษฐ์ป่าคา อำเภอดอยสะเก็ดเนาะ งานก็มีวันค่ำ ช่วงบ่ายตวยนะ 6 มีนาเนี่ย 6 เป็งนะ ตี้วัดประดิษฐ์ป่าคานะ ตำบลเชิงดอยกั๋นเนาะ ดอยสะเก็ดนะ เอางานต่อไป อันนี้ก็คือเป๋นงานสรงน้ำอนุสาวรีย์ครูบาอุ่น หันบ่หกฟ้า อันนี้ใบนิมนต์เปิ้นนะ เปิ้นนิมนต์หลวงพ่อเปิ้นนะ พระครูสาธุกิจจานันท์ เอางานต่อไป อันนี้วัดใหม่หนองหอย อันนี้ก็เมษาเหมือนกั๋นเนาะ 12 เมษานะ วัดใหม่หนองหอยนี่เปิ้นก็จะมีงานทำบุญไหว้สาบารมี วันกตัญญู วันคล้ายวันมรณภาพของครูบาหลวงปู่ครูบาอิน อินโทเนาะ ตี้วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อ 12 เมษาปู้นเนาะนะ เวลา 9 โมงครึ่งเป๋นต้นไป แล้วก็งานวัดสันขายอม วัดสันขายอมนี่จะมีพิธียกจ้อฟ้า แล้วยกยอฉัตร ปั้นพระเจ้าตันใจ๋เนาะ ในวันตี้ 7 เปิ้นตั้งแต่วันตี้ 6 ไปอะนะ เปิ้นปั้นพระเจ้าตวย ปั้นพระเจ้าตันใจ๋ แล้ววันตี้ 7 นั้นก็เปิ้นจะมีก๋านสวดเบิก เปิ้นจะมีหันไขต๋าพระเจ้าเนาะ เจริญพุทธมนต์สวดเบิกหยังตวยเนี่ยนะ วันตี้ 7 เนาะ เวลา 4 โมงนะ หมายความว่าเบิกเนตรอะ ตี้วัดสันขายอม หรือว่าบ้านห้วยทัง วัดสันขายอม ต้านพระอธิการแจ้ง สุทธิจิตโต เจ้าอาวาส ป้อกำนันบุญทรัพย์ปัญญากั๋นเนาะ อันนี้นะ งานปอยหลวงแถมแล้ว วัดตุ่นผึ้ง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน อันนี้เปิ้นใบนิมนต์มาหาตุ๊ลุงนี่นะ เปิ้นจะมีงานปอยหลวงเนาะ ปอยหลวงหยัง โอ้ เปิ้นปอยหลวงหลายอย่างเนาะ มีปอยหลวงศาลาเก้าห้อง ปอยหลวงศาลาบาตรไม้สักทอง นี่ ปอยหลวงหอฉัน ปอยหลวงห้องน้ำ กู่อัฐิครูบา แล้วก็ปอยหลวงก๋ำแปง ดูหลายอย่าง เปิ้นเอากุมกำเดียวนะ เสี้ยงไปหลายล้านเนาะ ณ ตี้วัดต้นผึ้ง ตำบลหนองล่อง อำเภอเวียงหนองล่อง ในระหว่างวันตี้ 17 18 19 มีนาเนาะ 17 18 19 มีนาคมนะ โดยเมตตาบารมีธรรมอาจารย์ต้านพระครู ต้านพระมหาธีรพันธ์ ธีรกิติ ปท 9 เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดตุ่นผึ้งเนาะ แล้วก็นิมนต์ตุ๊ลุงไปตวย วันตี้ 17 แถมกำนึ่ง อันนี้ก็ตี้วัดหนองมะจับ หนองมะจับในตำบลแม่แฝก อำเภอสันทรายนี่ เปิ้นจะฉลองก๋านตั้งเจ้าคณะตำบลเนาะ วันตี้ 17 ก็เวลาประมาณ 9 โมงครึ่งนะฮะ ต้านพระครูสุจิต เมธวัฒน์ อันนี้ก็ปู้นเจ้าคณะตำบลแม่แฝก เขต 1 ตุ๊ลุงเกยไปนะเนี่ย เกยไปหลายปี๋อะ เปิ้นปอยหลวงก็เขาน่ะ ข่าวเพื่อประชาสัมพันธ์เนาะ งานประเพณีสรงน้ำพระธาตุเจดีย์และอนุสาวรีย์ของครูบาเจ้าศรีวิชัย ประจ๋ำปี๋ 2566 ระหว่างวันตี้ 4 เถิงวันตี้ 6 มีนาคม ณ ตี้วัดบ้านปาง ตำบลศรีวิชัย อำเภอลี้ จังหวัดละปูนเนาะ เปิ้นจะมีอยู่สองอย่างตวยกั๋นเนาะ นึ่ง เปิ้นจะมีก๋านจัดนิทรรศการอัตชีวประวัติของครูบาเจ้าศรีวิชัย ในก๋านสร้างบูรณปฏิสังขรณ์ซ่อมแซมวัดต่างๆ จ๋ำนวน 108 วัดในเขตภาคเหนือนะ แล้วก็สอง ก๋านแสดงวัฒนธรรมท้องถิ่น เปื้อเป๋นก๋านสืบสานวัฒนธรรมท้องถิ่นล้านนานะ ในงานนี้ก็ขอเจิญเนี่ย ใผจะไปออกโฮงตาน ออกน้ำปานะก็ขอเจิญได้ในเวลาดังกล่าว 4 เถิง 6 เด้อ เดือน 6 ปี๋เหมือนกั๋นนะ ตี้วัดบ้านปางนะ อ้าว ปี๋แล้วนี่ตุ๊ลุงป่วยปอดีก็นอนโฮงยาเนี่ย เนี่ย ป้อหลวงเขาเปิ้นโทรมา มาบ่ลูกอะ ขอเจิญโฮมทำบุญออกเมรุพระราชทานเพลิงศพเนาะ ต้านพระครูสุนทรพรหมคุณ ครูบา หลวงปู่ครูบาบุญชุม ขันติโกเนาะ อายุ 85 พรรษา 75 เนาะ เอาอายุ 95 ก็ได้ 95 กั๋นเนาะ แล้วก็เปิ้นก็ศรัทธาญาติโยมในระหว่างวันตี้ 23 เถิง 26 มีนา บ่ได้ไก๋อยู่นะ เดือนหน้า 23 เถิง 26 เนาะ อันนี้ก็ก่อยประกาศรายละเอียดไก๋มาต๋ามกำเนาะ เอางานต่อไป 2-3 มีนานี่ 2-3 มีนา ขอเจิญแอ่วงาน อันนี้ก็ว่าไปแล้วเนาะ ครูบาเจ้าเขาปี๋ เปิ้นได้ละสังขารไปได้ 46 ปี๋อะดู ศรัทธา ถ้าว่าเปิ้นมรณภาพก็ 100 ป๋ายอะนะ อันนี้ก็ตี้ปุ้นเนาะ ตี้วัดพระพุทธบาทผาหนาม เปิ้นก็ยังเขียนมาว่า ถ้าใผจะร่วมเป๋นเจ้าภาพสังฆทานชุดละ 500 จ๋ำนวน 1,000 ชุดเล็ก 500 นะ ชุดใหญ่ 1,000 เนาะ หรือว่าจะไปออกเบน ออกโรงทานข้าวน้ำของหวานก็ติดต่อได้ตี้เบอร์โทรศัพท์ของครูบาดอน 089 558 5713 เนี่ย 089 558 5713 อันนี้เบอร์ของครูบาดอนเนาะ เจ้าอาวาส อันนี้ 14 แล้วไปแล้ว เอางานต่อไปแถมอันนึ่ง อันนี้ก็แล้วไปละ อันนี้เหรอ 9 เถิง 13 9 เถิง 13 มีนานะโยมนะ วัดโสภณารามนะฮะ อันนี้เปิ้นอยู่ต๋ำบลดอนแก้ว อำเภอแม่ริม เปิ้นจะมีก๋านออกเมรุพระราชทานเพลิงศพท่านพระครูวรธรรมวิรัตน์นะ พระครูวรธรรมวิรัตน์ หรือว่าตุ๊ลุงคำมูล พระครูคำมูลน่ะนะ เปิ้นเป๋นอดีตเจ้าอาวาสวัดโสภณาราม ต๋ำบลดอนแก้ว อำเภอแม่ริมเนาะ ก็คือว่าเปิ้นจะได้ออกเมรุพระราชทานวัน เริ่มวันตี้ 9 เถิง 13 มีนาเนาะ 9 นี่ก็ได้อาราธนาสรีระร่างอันไร้ดวงวิญญาณของครูบาคำมูลขึ้นสู่ปราสาทเมรุไม้นกหัสดีลิงค์นะ บำเพ็ญกุศลอยู่ แล้วก็วันตี้ 13 เป๋นวันพระราชทานเนาะ กลางคืนก็ไปฟังเทศน์ฟังธรรม ไปปู๋จาผ้าปังสุกุล ไปปู๋จาโลไม้เงินโลไม้คำกั๋นเนาะ นะ งานปอยล้อเนาะ ท่านพระอาจารย์อรุณ โชติปัญโญ ฝากประกาศมา ฉะนั้นใผจะเป๋นเจ้าภาพฮับโรงทาน ฮับสังฆทาน 100 ชุดนะ สังฆทาน 100 ชุด ชุดละ 1,000 บาท ตั๋วสังนะ ถ้าว่าหยอดนะก็ 2,000 บาท 100 ชุดเหมือนกั๋น 100 หยอด อาหารภัตตาหารเพล หรือว่าน้ำปานะก็ติดต่อได้นะ ตี้ท่านพระอาจารย์อรุณ ชุติปัญโญนะฮะ เบอร์โทรศัพท์ 081 026 1807 081 026 1807 เนาะ นะ ได้ทุกเวลา วันตี้ 3 4 5 มีนานี่ก็ 66 เนาะ งานปอยหลวงฉลองสมโภชนะ กุฏิสงฆ์ แล้วก็เสนาสนะภายในวัดนะ วัดป่าไผ่บ่อทองเนาะ อำเภอดอยสะเก็ด ในเมตตาบารมีธรรมหลวงป้อท่านพระครูพุทธิธรรมรักษ์ แล้วก็ท่านพระอาจารย์สมเพชรปัญญาโน เปิ้นจะมีปอยหลวงใน 3 4 5 วันตี้ 5 นั่นก็เป๋นวันฉลองอะ คนตานเขาอะนะ วันตี้ 6 ก็เป๋นวันศีลอันนี้เนาะ ตี้วัดป่าไผ่บ่อทองเนาะ พระอาจารย์สมนึกปัญญาโนนะ 6 มีนาก็ยกจอฟ้า หอไตรหอธรรมวัดป่าลาน ตำบลสองแคว อำเภอดอยหล่อเนาะ ช่วงบ่ายมีก๋านอุปสมบททั้งสามรูปนะ พระปลัดวัลลภ ฉันทสีโล เจ้าอาวาสวัดป่าลานฝากประกาศมาเนาะ ใผจะไปเปิดโฮงตานก้านี่ ใผจะไปฮับสังก็ติดต่อเบอร์ 081 260 8859 081 260 8859 ของอาจารย์วัลลภเนาะ ท่านองค์ดำนะ อันองค์ดำก็คือท่านพระอาจารย์วัลลภ อันนี้ก็ 16 17 มีนาเหมือนกั๋นเนาะ 66 นะ งานประเพณีสรงน้ำอนุสาวรีย์ของครูบาจักร อินทจักโก ครูบาจักร อินทจักโก อดีตเจ้าอาวาสวัดทุ่งโป่ง ตำบลทุ่งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่งเนี่ย วันตี้ 17 เนาะ 17 มีนานะ 16 17 มีนา ก็คือวันตี้ 16 นั้นมีแข่งก๋องโหลงด้วยนะ แข่งก๋องโหลงล้านนาด้วยนะ เมื่อคืนก็พบกับทีมงานย้อนยุครำวงดังชูเมเกอร์ วันตี้ 17 นั้นไปฟังซอแจ็คชัยวัฒน์เนาะ แจ็คชัยวัฒน์นะ จากสันป่าตอง แล้วก็กลางคืนมีรำวงคณะโดเรมอน บ่ใจ้ บ่ใจ้ เรมอนแบนด์ เรมอนแบนด์นะ อันนี้ก็ตุ๊ปี้โอมฝากประกาศมาเนาะ 16 17 ไปปะกั๋นตี้วัดทุ่งโป่ง อ้าว แหมงานนึ่งสุดท้ายหลวง ขอเจิญท่านเศรษฐีใจ๋บุญ นายทุนใจ๋ดี ผู้มีบุญบารมีทั้งหลาย ร่วมทำบุญในก๋านยกยอดฉัตรพระธาตุเจ้าอินทร์แขวนจำลอง แล้วก็ตอดผ้าป่าสามัคคี โดยเปื้อก๋านสร้างห้องน้ำนะ จ๋ำนวนแปดห้อง ห้องละ 20,000 บาท ในวันติ๊ดตี้ 25 26 กุมภาพันธ์เนาะ วันเสาร์วันติ๊ดนะ ก็เวลาตั้งแต่ 9 โมงเป๋นต้นไป ใผจะเป๋นเจ้าภาพก็กองบุญละ 200 บาท หรือว่าจ๋ำนวนตึงหมดนั้นก็ 2,566 กองบุญเนาะ ณ ตี้วัดกู่แก้วนาคราช ตำบลน้ำดิบ อำเภอป่าซางเนาะ ระหว่างบ้านวังสวนกล้วย บ้านต้าไม้นะ ซึ่งก็ได้เมตตาธรรมมา เวลาวันตี้ 26 วันแต๊เปิ้นนั้นก็คือหมายความว่าเจ้าภาพก็มาพร้อมกั๋น 6 โมงเกิ่งเนาะ 10 โมงนี่ก็จะมีพิธีสืบจะต๋าโหล่ง โดย 10 โมงเกิ่งนั้นก็พิธียกยอดฉัตรบรรจุองค์หัวใจ๋พระธาตุ โดย 11 โมงก็ถวายภัตตาหารเพล แล้วก็เปิดโฮงตานเนาะ พระอธิการวีรชัย อิทธิธารี เจ้าอาวาสครูบาวันเนาะ แล้วก็ตี้ปรึกษาฝ่ายฆราวาสก็มีป้อหลวงมานพ ขันนาแล ผู้ใหญ่บ้านวังสวนกล้วยหมู่ 12 ป้อหลวงนิกร ธรรมปวนนะฮะ ผู้ใหญ่บ้านต้าไม้หมู่ 13 นะ ป้อครูคำมูล ธรรมขันธ์ อันนี้ไวยาวัจกร ป้อครูอันจำนงเขานะ ปันวาลี แล้วก็ สบต. วันลบ ณ อุโมงค์ สบต. สมพร เมฆโพธิ เนี่ย อันนี้ตี้วัดกู่แก้วนาคราชเนาะ ตุ๊ลุงก็ไปผ่อ โอ้ย เปิ้นสร้างวัดแฝดเนาะ สร้างตึงสองวัดอะ ก็วัดเปิ้นก็งาม ปี๋หน้าถ้ามีปอยโหลงนะ ปี๋หน้าเปิ้นก็พร้อมเพรียงกั๋นนะ พร้อมเพรียงเฮงหน้ากั๋น ตี้อันวัดกู่แก้วนาคราชเนาะ ตำบลน้ำดิบ อำเภอป่าซาง ครูบาวันเปิ้นก็เป๋นลูกศิษย์ของหลวงป้อพระครูสาธุกิจจานันท์ แต่ก่อนเปิ้นอยู่นี่ตั้งแต่เป๋นเณรน่ะ จ๋นเฮียนจบปริญญานะ แล้วก็ไปสร้างบารมีเนาะ ไปสืบศาสนาตี้วัดกู่แก้วกั๋นต่อไป พร้อมกับตุ๊ปี้ดอย ตุ๊ปี้ดอยก็เมื่อก่อนก็อยู่เนี่ยนะ อยู่พระธาตุดอยน้อย แล้วก็เปิ้นก็ไปอยู่ตวยครูบาวันนะ กั๋นต่อไปเนาะ นี่ นะ เดี๋ยวก็จะตักตังไลน์สักหน่อยนะหลวงเนาะ ตุ๊ลุงจะตักตังไลน์หน่อยก่อนนะ ซึ่งก็วันนี้เปิ้นตักมาตังไลน์ก็หลายอยู่ วัดมณฑาทิพย์ 52 นะ แล้วก็แม่ศรีดาจากป่าปูน เวียงป่าเป้านะ แล้วก็ชมรมสกาย 82 ศรัทธาในพระสัทธรรมนะ แล้วก็คุณโยมแม่กันดา ศรีเนตรนะ ก็ฟังอยู่ แล้วก็มีโยมกันหา ศรีเพชร โดยฟังจากปุ้น จากเจียงใหม่นะ แล้วก็ดอยน้อยพัฒนา หนองหานสันทราย บรรจง กันทวงศ์ น้ำดิบเหนือเนี่ย อุ๊ยน้องโดยแม่อุ๊ยน้อง โยมเกษณี แล้วก็มีโยมแม่อำพร กันทมีนะ ฟังอยู่เจ้า แล้วก็ยัน อสม. ไหว้สาครับ ตุ๊น้าเสียงทอง แน่ พุทโธ เจริญปอนเนอะ ตุ๊น้าเสียงทองว่ะ แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เจ้า จากหนองหานน้ำบ่อหลงนะ แม่หลวงสายฝน จันทร์กุณะ จากพี่น้องหล่ายปิง หนองผาขาว แม่หลวงสุมา ลังกาพิน จากป่าห่าเนอะ ตำบลเหมืองจี่ แล้วก็โยมจากโบกก้างสันก๋ำแปงนะ รับอรุณฟัง ไหว้พระรับศีล ธรรมะใก้แจ้ง เอโด ป้าทิม ป้าทิมฟังอยู่จากป่าแดด แม่ครูทองคำ ที่วงคำ จากเสาหินสีบัวบาน ดอยติปู้นนะ โยมยุพิน หอมมาลา ปี้น้อยจากแม่หยวกเนอะ กลางเวียงเจียงใหม่ ยายปัน ฝนตก เปิ้นว่าฝนก๋ำลังตกตุ๊ลุง โอ้ ฝนตกอะ ฝนตกจัดหนักกว่า ชัดเจนดีเนอะว่ะ เจ้าอธิการวิชา สุจินโน ตุ๊ปี้ชาก็เจ้าคณะตำบลม่วงน้อย เจ้าอาวาสวัดป่าตาล เอิ้นไปตางป้อครูสุทัศน์ กันทวัง ป้อครูอันเปิ้นเป๋นป้อจ๋ารย์วัดตวยนะ แล้วก็แม่สุทัศน์ ดีมูล อันนี้ก็อยู่ปุ้น ทุ่งปี๊ แม่วาง แม่ครูยา แม่ครูธัญญาจาก กศน. ตวยเน่อ เจริญปอนแม่ครูตวย จากเจียงใหม่ แม่แดงอำพรตวย ยุไลวรรณ กราบไหว้สาตุ๊ลุง ฝนตกขนาด โบกก้าง โอ้ โบกก้างปู้นนะเด้อ โบกก้างสันก๋ำแปง แม่ชีกันธนี สายยะ จากเวียงป่าเป้าเนาะ นิกร ชายน้อย อันนี้จากหนองล่อง ฟังอยู่ครับ บารมี วังใจชิด จากบ้านเนี้ยก็เนี่ย ตางใต้ บารมี วังใจชิดเนี่ย อันนี้ก็เป๋นอันรายจื้อรายนามศรัทธาตี้เปิ้นส่งตังไลน์มาเนาะ ตุ๊ลุงมีเฟซนี่ ถ้ามีเฟซก็ถ้ามีนักอยู่นะ อ่ะ ต๋อนนี้ไปจะเป๋นบรรยากาศแล้วเน่อ ศรัทธาญาติโยม ตุ๊ลุงจะลองเปิดสายผ่อนะ เช็คคลื่นเช็คสาย ใผจะแจ้งผลก๋านฮับฟังมาก็โทรมาตี้เบอร์ 089 955 6506 อ่ะ ก็ฟังกั๋นไป เจริญปอน เจ้า ไหว้สาเจ้า แก่โตตะวานะเจ้า เจ้า ตุ๊เจ้าทั้งดี บ่มีเล่ากั๋น จี่หมูเกี่ยวตัน เล่ากั๋นดังเต้ จื้อดอหมูป่า อาคาเดมี ได้เสียจีวี ตี้เมืองนอกเจ้า มีข่าวติ๊กต๊อกทีวีออกข่าว ดังกว่าตุ๊เจ้าทำดี ข่าวแห้งข่าวสด ข่าวนอกทีวี อาคาเดมี นักฟุตบอลเจ้า ตุ๊เจ้าทำดี บ่มีเป๋นข่าว เอ็นดูแต่เล่า ตุ๊เจ้าบ่ดัง ถ้าข่าวบ่ดี ก็มีตึงวัน อกตีบใจ๋ตัน ผู้เฒ่าเน่อเจ้า ถ้าข่าวดีๆ บ่มีมาเล่า ก็ลงแต่ข่าวตุ๊เจ้าบ่ดี ตี้ข่าวหมูป่า อาคาเดมี ออกข่าวตี้ทีวีวันค่ำเน่อเจ้า แต่ว่ามันบ่ได้หลอกเน่อเจ้า เจ้า กำยองวันละกำเน่อเจ้า อันนี้กำว่าโนโหน่โนนดเน่อเจ้า กำว่าโหน่เน่อเจ้า ภาษาไทยแปลว่าคึกคักคึกคืนคึกเข่งเน่อเจ้า ฉลองวันดอนหางน้อยวันพูกแล้วเน่อเจ้า วันนี้ป้าน้อยไปนั่งต้อนรับแขกเน่อเจ้า ไหว้สาเจ้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า เออ แม่สาวรักษ์ ฝนตกเจ้าตุ๊ลุง เออ ตั้งแต่ตะวาเมื่อแลงมาแล้วเจ้า ยังบ่ยั้งเม็ดเตื้อ โอ้ ต๋อนนี้มันตกเหรอ แต่ตกบ่นักเจ้า ตกหลาย เจ้า ฟังตุ๊ลุงอยู่นะเจ้า ขอบคุณเน่อเจ้า อนุโม ทนา เจ้า ไหว้สาเจ้าตุ๊ลุง เจริญปอน ไหว้สาเจ้าตุ๊ลุงนัน แม่อุ้ยอิน เจ้า เออ โอ้ ฟังตุ๊ลุงแต่ว่าไหว้พระตวยแล้วเน่อ โอ้ ดี แม่สาบสะเมิง เจ้า แล้วของคุณบ่ตก ตกแต่ว่าน้อยเดียว เออ ตกว่าหน่อย เจ้า วันหนึ่งตก เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่นะเจ้า เจริญปอน อนุโมทนา เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สีทอน หนองโบ ชัยปราการ มีฝนเหรอ ชัยปราการตกขนาด แต่ว่าชั่วโมงปลาย โอ้ พอดีกะ ตกขนาด มีลมตวย ฟ้าฮ้องฟ้าคางไปเลย โอ้ ดับปิดฝุ่น มันยังซิซิๆ อยู่นะ โอ้ ใค่มันตกตังดอยปู้นนะ มันดับไฟป่าพอเนาะ ใช่จ้ะ อนุโมทนา เจ้า สาธุ เจ้า พระบาทอุดม เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันนึ่งอะ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรม ได้ไหว้พระฟังตุ๊ลุงเล่านิทาน โอ้ แม่สุเกี้ยว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเด้อตุ๊ลุงเด้อ อนุโมทนา เจ้า กราบไหว้สาเด้อตุ๊ลุง สาธุ สาธุเจ้า 089 955 6506 เจริญปอน ไหว้สาตุ๊ลุง โอ้ย แม่กดอยู่ว่าก็กดติดแล้วก็ เสียงนี้มันมีในอันเลขเนี่ย อีแม่ก็ตาย โห บ่เต้นบ่ตัก แม่บุญศรีสร้างเล็ง แม่ ไหว้สาเนาะตุ๊ลุง ข่าวสารงานบุญตุ๊ลุง โอ้ ก็สุนน้ำบุญแต๊ๆ ว่า เออ โอ้ โล่นๆ เนาะตุ๊ลุงเนาะ ท่านมหามาปะสักกำวันน่ะ เปิ้นก็เอาใบมาหื้อเนี่ยกะ เปิ้นน่ะ เจ้า มา อีแม่ก็จะอู้ตุ๊ลุงเอียกะ ก็กดบ่ได้ ก็บ่ได้สักเตื้อ เปิ้น วันมันศุกร์ถามว่า อัน ท่านมหา อัน ได้ไปนิมนต์ตุ๊ลุง เพราะจองไว้ละแม่ อีเนี่ย ปะกั๋นตี้เฮาดูวันนั้นนำลอ เปิ้นก็บอกว่า เออ เออ เปิ้นน่ะมีปอยโหลงอะเนาะ โมนแต๊ๆ แล้วเหรอตุ๊ลุงเอ้ย เออ แต่ เจ้า ข่าวสารงานบุญนี่นะ แม่ฟังตลอดเนาะตุ๊ลุงเนาะ โอ้ โทรมาแต่ติดเหมือนเมื่อก่อน มาแต้นเปิ้นนะ แต้นแล้ว ไหว้สาเจ้า เจริญปอน ก๋ำลังใจ๋เนาะ ขอบคุณหลายๆ สาธุ แม่บุญศรีสร้างเล็ง เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ทิมา เจ้า ฟังแต่เจ้า ไหว้สาตุ๊ลุงละ เออ ป่าแดดเนาะ เจ้า ป่าแดดก็จะมีปอยโหลง เออ อันปูนกั๋นเนาะ วัดในวังอะเนาะ เออ วัดในวัง วัง สิงห์คำ เจ้า เออ แต่ 23 ยินดีแม่ทิมเด้อ เจ้า อนุโมทนา 089-955-6506 เจริญปอน เจ้า ไหว้สาตุ๊ลุง ฟังอยู่นะเจ้า แม่สายทองเนาะ เจ้า ตั๋วแทนพี่น้องห้วยกาญ เออ ห้วยกาญ เออ อย่างนี้แม่สุแก้วว่านะ ตื่นมาก็ได้ฟังน้ำฟังธรรม มันก็ม่วนใจ๋เจ้า ทุกคนแล้วก็ใจ๋ตุ๊ลุงนะเจ้า โอ้ ขอบคุณ 98.5 นี่ชัดเจนนะเจ้า แม่สายทองเนาะ สาธุ สาธุเจ้า เออ จบตุ๊ลุงแล้วก็ฟังท่านพระครูชลทานพิทักษ์เน้อ ครูบาแดงเนาะ วัดแม่ฮ่องไคร้ แล้วก็ท่านอาจารย์ไมตรี คเวสโก วัดพระพุทธบาทตากผ้า เจริญปอน ครับ ไหว้สา โอ้ ครับ ไหว้สา สายบุญมาแล้ว นิมนต์ครับ เทวดาฝนมาตก หอมบุญให้หน่อย คืนเดี๋ยวนี้ไฟดับตั้งแต่ตี 3 ป๋ายมาแล้ว ต๋ามเตียนน่ะ โอ้ ไฟดับเลย เออ ไฟดับ ฟ้าฮ้องขลุ่มตุ้มตัง เออ มาพอดี แจ้งลึงฮะ ชั่วโมงพอดีอ่ะ อ๋อ มืดทึบ มืดทึบ วันนี้ท่านพระครูชลทานเนาะ เดี๋ยวได้ออกอากาศเนาะ แม่นแล้วครับ แม่น เออ เทศน์ต่อจากตุ๊ลุงยอง ตุ๊ลุงครับ ท่านถามถึงต้นทุนของป้อของแม่ตี้เลี้ยงเฮามานี่ มันเป๋นโกดเป๋นกอง ตอบสนองว่าเสี้ยงเตื้อได้นี่ ครับ ได้นี่ว่าเสี้ยงแหละ โอ้ โอ้ ก็ได้เกิดมาเป๋นมนุษย์นี่สุดยอดแต่เดี๋ยวนี้เนี่ยเนาะ แม่นน่ะ แม่นน่ะ ได้ฮู้ได้หันได้กิ๋นได้ตาน ปากปองว่าปะศาสนาพุทธเจ้า โอ้ บ่ได้หันหน้า บ่ได้ยินเสียง แจ้งมาไหว้พระไหว้เจ้าอะ มันมีความสุขต๋อนใก้แจ้ง ต๋อนมื้อแลงก็ได้ฟังเทศน์ฟังธรรมสวดมนต์น่ะเนาะ ครับ วันนี้ก็จะไปวัดไปจ้องวัน วันไหนวันค่ำ เออ คืน วันนี้คืนสุดท้ายเนาะ เออ คืนนี้คืนสุดท้าย อ่ะ คืนนี้คืนสุดท้าย วันเช้าเดี๋ยวผมอาจจะออกจากวัดไป 9 โมง 9 โมงป๋ายสักหน่อย เขามีสวดมนต์อยู่เนาะ นี่ วันนี้พระสงฆ์ วันหนึ่งว่า 80 รูปกว่านะ โด เป๋นพระเถระเนาะ เถระจริงๆ เออ แม่นน่ะ สมณศักดิ์เนาะ ดีแล้ว แต่ โอ้ 55 พรรษาเนี่ยก็บ่ใจ้น้อยแล้วเนาะ อายุพรรษาตี้อันได้บวชมานี่นะเนาะ หลายก็แล้วกั๋น 75 ปี๋ก็ปะโธ่ เหมือนนักแก่เหมือนกั๋นเนาะ ไหว้สา ขอบคุณ โอ้ เสียงธรรม ขอบคุณเน้อ ครับ เดือน 6 ปิ้งเนี่ย มีแถมหลายอยู่เน้อ ศรัทธาเน้อ 6 ปิ้งนี่ก็จะมีวัดห้วยกานดู วัดป่าหกฟ้าดู วัดดุงเหนือนี่ ต๋ำบลวังผางนี่ เปิ้นจะตัดหวายลูกนิมิตตวยเน้อ แล้วก็วัดสิริมังคลาจารย์ตวย พระครูประทวนอภโยนะ ธรรมธรประทวน วัดของประเสริฐเขาอะนะ สิริมังคลาจารย์ ปะหลวงวัชระพรหมเสนชัย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ดอนจอยป่าแดดนะเจ้า เออ แม่โนนนะ เจ้า เจ้า แม่ทิมมา แม่โนนเนาะ ดอนชัย เจ้า ฝนตกเหรอ ก่ำลังตกบ่าเดี่ยวนะเจ้าตุ๊ลุง โอ้ ฟ้าก่ำลัง ได้ เดี๋ยวตกไปห้องก็ดี จุ่มเย็น เนาะ เออ จุ่มเย็น เจ้า ดีตังนึ่ง ดีตังนึ่ง เฮามาตกใส่มัน จอหมวกไป เออ เจ้า เจ้า ยินดีแม่โนนเน้อ เจ้า สาธุ เจ้า โอ้ แม่โนนนี่ มันเมินเนี่ย เปิ้นจะโทรมาหื้อเต๋อ เจริญปอน ไหว้สาตุ๊ลุง อันนี้สุขปะนะ ก็นางประเสริฐนะครั ปะนานเนาะ ติดต๋ามแล้ว โอ้ ตั้งแต่อันเริ่มแรกครับ ละว่าจะชวนตี้เข้าไป ฟังนอนฟัง มันตึงเหมือนเขาเข้าใจ๋เข้า แม่นอะ เขาสอนเนาะ เคยปฏิบัติก็ตึงฟังไปก็ดีไปนะ อันเดียวนำธรรมเข้าใจ๋เนาะ ใส่หลังหน้าเนาะ เข้าไป คนได้ฟังแล้วก็มีความคิดความอ่านดี จะได้ปฏิบัติต๋ามคำสอนก็จะได้รุ่งเรืองได้เข้าไป แม่นอะ แม่นอะ ใจ้ก่ะ ใจ๋อันลุงเนี่ยครับ ขอบคุณปะนาน ครับ เรื่องเราประกวดก็เนาะ ขอบคุณปะนานหลายๆ เน้อ จ้ะ สาธุ สาธุ ดีมีจุกอันยาวไปหลงพวกหลงใจแก่ปองออกต่อไปครับ เจริญปอน ตังสายอันจอมตองน่ะ ตังอันโขงเป๊าก้าไอ้น่ะ สบติก้า โทรมาเน้อ เจริญปอน เจริญปอน ติดแล้ว เจ้า ฟังอยู่เน้อตุ๊ลุง แม่อยู่ตางใด อยู่ลำปางเจ้า แม่หยังรายงานเลย ฮะ แม่หยังรายงานมันติ๋มๆ เลย แม่คำปานบุญธรรมเจ้า อยู่ลำปาง บุญธรรมเนาะ ฝนตกก่อเจ้า มีฝนเหรอ มันตกตางปู๊นอะ ตางในเมืองปู๊น ปู๊นตกก่ะ ลำปางก็ยังบ่มีฝนเลยเจ้า มันแต้น แต่วันนี้มี วันนี้อาจจะตกอะ เนี่ย ให้มันตกนะ ขอบคุณแม่คำปัน นั่นก่ะ ตกอะ วันนี้วันพรุ่งนี้ตกอะ เจริญปอน ปี้น้องลำปางก่ำลังมาสายเดียวเนี่ยนะ เจริญปอน เจ้า ลำปาง เจ้า ดังกอยเนี่ย ตางใดแม่ แม่ พระลานดอยสะเก็ดเจ้า แม่ศรีวิไลเจ้า แม่หยังก่อ อำไพอะ แม่ศรีวิไลเจ้า ศรีวิไลเนาะ เจ้า มันติดต๋ามเจ้า พระลานดอยสะเก็ดอะ เจ้า ฝนตกก่อเจ้า มีเหรอ ฝนตก วันตกวันนั้นตะกะ เจ้า วันนี้ตกน้อยๆ เจ้า โอ้ มันจะเริ่มละ มันจะเริ่ม ปี๋นี้ฝนมันมาเจ๊าได้ เจ้า ฝนมาเจ๊าก็ดีละ มันจุ่มเย็นเนาะแม่เนาะ เจ้า ยินดีแม่ศรีวิไลเน้อ ป่าลานดอยสะเก็ด โอ้ ป่าลานก็มีหลายตี้ได้ เจริญปอน มาจากเจ้าตุ๊ลุงเน้อ แม่เพ็ญ แม่เพ็ญว่าไปเลย เจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังชัดเจนเจ้าตุ๊ลุงเน้อ โอ้ หยาดน้ำนะตุ๊ลุง ขอบคุณหลายๆ เจ้า หยาดน้ำ เจ้า สาธุ เจ้าภาพ เจริญปอน กราบนมัสการ ยกมือ 10 นิ้วกราบไหว้สา ท่านพระคุณเจ้า โอ้ ลื่นหลง วัดนาคเสโนเนาะ ลื่นหลงมาก ก๋านเอาอย่างนี้ก็ได้ ติดหลุด ติดหลุด ติดแล้วก็ตะไหนก็ได้ รถกัน รถโดยสารก็ได้ ก็ได้อะ แตนจะตัด เต้นมาแค่แตนกึ๊ด จะไหนก็ได้ รถมาจอดอะ รถมาจอด ฝนตกบ่ครับ ปีครับ มี หอม มีฝนด้วยไอ้เน้อ มีวันนั้นนะ บ้านผมมันนี่ก่ำลังตกอยู่เดี๋ยวนี้อ๋อ โอ้ ดีละ ดีละ ขอมันตกหลาย ๆ บ่ นั่นเนาะ คันมันตกหนักๆ ปอจุ่มปอเป๊ะอยู่กะครับ คิดถึงโต ฟังตึงวันนะครับ ตุ๊ปี โอ้ ขอบคุณหลายๆ ตั๋วแทน เฮาก็หมั่นโทรมาพ่องกะ เจอก็ลา เจอก็ยังเอาเนี่ย ยังว่า ยังวาน มันบ่ใค่แตนรถนั่นกะ แต่ เอา ครับ แต่ละ ไอ้ก็เน้อตุ๊ปีครับ เจริญปอน เข้ามานมัสการนะครับ โอ้ ขอบคุณหลายๆ ครับ ครับ ไหว้สาครับ ลื่นหลง ลื่นหลงเน้อ ตั๋วแทนปี้น้องบ้านธิ น้ำสายเนาะ ขอขอบคุณเน้อตี้เปิ้นโทรกั๋นมา เจริญปอน สายสุดท้ายตางใดจ๊ะ ฮัลโหล ฮัลโหล ดังกอย แม่ไปอยู่ไหนแม่ แม่อยู่ไหน ฮัลโหล ติดแล้วนะ ดังแล้ว ฮัลโหล อ่ะ สายใหม่เข้ามา เจริญปอน เจ้า เจ้า แม่หยัง แม่หยัง รายงานเลย ลืมแต่ไปละแต๊ เบอร์นั้นบ่ได้โทรกั๋นแต๊ โชคดีเนาะ ชัดเจนดีเนาะ แม่น้อมเจ้า อ๋อ แม่น้อม เจริญปอน ตาจ่างเนาะ บ่ได้โทรนะ เมาหนาว บ่เป๋นหยัง อนุโมทนา อยู่ดีมีสุข จบปอดี ขออนุโมทนาเน้อ แม่น้อยกาดนัด เจ้า สายแหลก แม่สวรักษ์นะ สวรักษ์ อำเภอไชยปราการ อุ้ยอิน แม่สับสะเมิง แม่สีทอน หนองบัวไชยปราการ แม่สุแก้ว ศรีลาภรณ์ แม่บุญศรี สร้างเลง ตุ่นผึ่งเน่อ แม่ทิม ป่าแดด แม่สายทอง ห้วยกาญ หลวงพ่อมานิต ถาวโร สำนักสงฆ์หอมบุญ แม่โนนเน่อ บ้านป่าแดด ดอนใจ ป้อหนานประเสริฐนะ นาน้อยนาแดง จังหวัดน่าน แม่คำปัน บุญธรรม ลำปาง มาสายเดียวอะเนี่ย แม่ศรีวิไลนะ ป่าล้าน ดอยสะเก็ดเน่อ แม่ศรีวิไล แม่เพ็ญขาวเตี้ย จากต้าจ้าง ลื้อหลวง ปี้อ้ายไตโหเฮา บันทิเน่อ แล้วก็แม่น้อม แม่น้อมนี่เปิ้นอยู่ต้าจ้าง ได้อยู่ 16 สายก็พอดีอะเนาะ ศรัทธา วันพูกนี้จะเป๋นกิจกรรมเน่อ วันพูกเป๋นกิจกรรมนะ ศรัทธาก็มาฟังกั๋น พูกนี้เฮาจะได้ไหว้พระรับศีลเน่อ วันนี้นำรายก๋านจากลาศรัทธาไปก่อนเน่อ โจคดีมีชัยเหมือนกั๋นจุคนจุต้าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง